เคยทำบ้างบางลิเพื่อนก็จะกลับเพื่อนบางบอกไอ้จงมาเมื่อเดรกมาบอกไอ้ก็เมื่ออาการทางวิดีโอพักซีนเหมือนเคยมาไอ้เมื่อเดรกมาเนี่ยนะเก๊บางลิเพื่อนโอเคថ្ងៃនេះបងថ្ងៃនេះខ្ញុំចង់ចេញមកបកស្រាយតកតងនឹងសម្បូរមុំដែលពីថ្ងៃនេះខ្ញុំឃើញរូបថតអាក្រាតកាយរបស់គាត់ចេញមកនឹងហើយខ្ញុំចង់ឲ្យឃើញនៅក្នុងវីដេអូឃ្លីបដែលគាត់ចេញមកនិយាយនោះគឺថាមានពាក្យថាមានការដៀលប្រមាថមកដល់រូបខ្ញុំទាំងពីរនាក់អញ្ចឹងខ្ញុំសូមចេញមកបកស្រាយបើមិនប៉ះពាល់យើងទាំងពីរទេខ្ញុំក៏អត់ចេញមកបកស្រាយដែរខ្ញុំធ្លាប់គម្រាមគាត់មែនប៉ុន្តែរូបភាពនោះមិនមែនចេញពីខ្ញុំទេណាសម្បូរមុំបើនាងនៅតែផ្កើននាងនៅតែប្រហើននាងនៅតែនិយាយគ្មានការពិតណាវាអាចមានរូបភាពទី2អាលើកនឹងលវែងលើហើយតើមនុស្សប្រុសដែលនាងតាក់តងនោះជាមនុស្សប្រុសម្នាក់ដែលនៅប្រទេសបារាំងដែលនាងចេញមកវាយប្រហារគាត់តែម្នាក់ឬក៏មានបរិសុទ្ធដីទៀតដូចជានៅកូរ៉េនាងមានទាំងវីដេអូឃ្លីបដែលគេថតយកចេញពី Skype អំពីសកម្មភាពនាងនាងដឹងខ្លួនឯងហើយថាពេលនោះនាងធ្វើយ៉ាងម៉េចសកម្មភាពនាងខ្ញុំអត់ហ៊ានមើលឃ្លីបនឹងទេណាអាវីដេអូខ្លីខ្លីគេថតចេញពី Skype ដែលនាងតាក់ទងជាមួយអ្នកនៅកូរ៉េហ្នឹងណាខ្ញុំអត់ហ៊ានមើលខ្ញុំប្រាប់ត្រង់ខ្ញុំមើលហើយខ្ញុំព្រឺសម្បល់រូបចាបច្ចាំកុំព្យាយាមហែកបង្ហាញខ្លួនឯងបើហែកបង្ហាញខ្លួនឯងនៅក្នុងរយៈ Messenger ឬក៏វីដេអូ Skype ហើយសូមកុំព្យាយាមហែកបង្ហាញអាក្រាតខ្លួនឯងនៅក្នុងបណ្ដាញសង្គមទៀតណាសម្បូរមុំខ្ញុំព្យាយាមអត់ធ្មត់ខ្ញុំព្យាយាមណាការពារកិត្តិយសថាមិនបង្ហាញរូបភាពនាងទេប៉ុន្តែនាងព្យាយាមបកអាក្រាតខ្លួនឯងហែកខ្លួនឯងបង្ហាញមហាជនករណីដែលនាងកំពុងចេញវាយប្រហារទៅលើបងប្រុសម្នាក់ដែលគាត់ឈ្មោះថាលីពឿងនៅប្រទេសបារាំងតែគាត់មានក្រុមគ្រួសារមានអីរបស់គាត់ត្រឹមត្រូវភាសានាងកំពុងនិយាយកុហកបោកប្រាស់ខ្លួនឯងគេជ្រិញហេតុអីបានជាចេញរូបភាពនឹងមកគេជ្រិញនឹងចរិតនាងនឹងសន្តានថោករបស់នាងព្រោះនាងចេញមកនិយាយរៀបរឹករៀបរៀបប្រៀបដូចជាសុភាពរៀបសារសពុតក្នុងភ្នត់សម្បើមកប៉ុន្តែតើពេលអលាស់ចេញមកកលាតទាំងវងវាចេញមកអាហ្នឹងឲ្យដឹងមូលហេតុអីបែកឃ្លីរូបនឹងចេញមកនាងគួរដឹងដល់ខ្លួនឯងណាហើយនាងប្រើភាសាថាគេបោកនាងហើយចោទទៅអ្នកនេះស្រីអ្នកនោះហើយពេលដេកហើយសិតតែមានរូបឲ្យនឹងឯងមើលបើសិនករណីមានមែនណាសិនដានថោកដូចនាងចឹងឯងរក្សាទុកនោះមិនយកចេញមកតចូលទៅជេរខមមិនគេភាសាអសរុះណាអហភាពមានអសរុះគេនឹងអហភាពចូលទៅជេរខមមិនចូលទៅខមមិនជេរគេនោះភាសាម៉ែមកអហភាពគ្មានស្ត្រីណាថោកទាបដូចនាងទេសម្បូរមុំនាងចូលទៅជេរហែកហួគេណាអាប្រដាប់តូចប្រដាប់ធំឯងនាងលើកយកមកនិយាយអស់ហើយហើយនឹងគិតថាខ្លួននាងខ្លៃថ្នូរឯងលើកនឹងចាញ់ឲ្យល្វែងលើប្រយ័ត្នគេប្រឡែងអាល្វែងក្រៅមកទៀតណាអាក្រក់មើលណាណាអាក្រក់មើលណាគេទុកកិត្តិយសឲ្យនឹងជាស្ត្រីដូចគ្នាគេទុកកិត្តិយសឲ្យប៉ុន្តែគេប្រាប់ហើយគេប្រមានហើយថាតើនេះប្រហើនទៀតចេញតែនាងឯងនៅតែប្រហើនដាក់គេគេដឹងសាច់រឿងនាងឯងទាំងអស់អ្វីក៏ដោយតែគេមិនខ្ចោលរវល់តែដល់គេហាត់ឲ្យបញ្ចេញរូបមកដោយនាងឯងនឹងវាយទៅវាយប្រហារណាគណៈបកសង្គ្រោះជាតិគណៈបកសង្គ្រោះជាតិវាយប្រហារស្ត្រីដែលគ្រប់គ្រងសង្គ្រោះជាតិសកម្មភាពដូចជាយើងចដាំហែកហួជេរបចោលឬអ្នកដតេចដាំណាគឺថានាងឯងគឺថាប្រាប់ឲ្យប្រាប់ទៀតស្មារគេកុហកគេអត់ខុសអីណាហ្នឹងហើយប្រាប់ថាឲ្យឈប់ឲ្យឈប់ឲ្យឈប់ទៅជេរអភិសឲ្យគេទៅឈប់ជេរគេតែនាងឯងនៅតែផ្កើធ្វើរឹកខ្លួនឯងត្រឹមត្រូវតែចេញជេរពីសារអភិសឥឡូវគេចេញរូបនាងឯងអាក្រាតតែប៉ុណ្្នឹងឯងតែមានរូបជាច្រើនទៀតមានសកម្មភាពជាច្រើនទៀតតែយើងទុកចិត្តគេឲ្យព្រមជាស្រីដូចគ្នាណាធម្មតាទេមនុស្សយើងតែទុកចិត្តគេណានាងឯងមិនមែនថាគេនឹងបោកទេតែនាងឯងអាក្រិចតក្រិចខ្លួនឯងបងលីពឿងគឺគាត់មានក្រុមគ្រួសាររបស់គាត់ប្រពន្ធដ៏ល្អរបស់គាត់ក៏មានចៅក៏មានកូនដ៏ល្អរបស់គាត់រឿងអីនាងឯងទៅហែកគេបង្កាត់គេទៅយូរអញ្ចឹងមិនតែប៉ុណ្្នឹងឯងបង្កាត់គេយូរដល់លោកសំនឹងស៊ីទៀតណាហើយទាំងថ្ងៃមកចោតទាំងយើងពីរនាក់ទៀតណាឯងនឹងឯងនិយាយទាំងអស់ហ្នឹងគឺដើម្បីអ្វីនាងពុំអត់ទេពីព្រោះអ្នកដែលនឹងឯងចេញមកវាយបហាបោះអក្រាតចោលប្រកាន់ទាំងអស់សិតតែអ្នកសកម្មដែលជួយគ្រប់គ្រងសង្គ្រោះជាតិគឺសង្គ្រោះជាតិ
นี่ยไอ้กึศเมื่อเอาบางบอลช่วยกึศเมื่อให้แต่ไว้บานเบียเจงมาสักครั้งนะไว้แต่เนี่ยคอนโทรลสังกูเชียดยืนนั่งบางบอลช่วยมันเราเตะมีใจผู้อาซีพีเทเนี่ยได้เบียคอมบังการบังเพลย์การเปิดตัวดำไปบังอัพเกตยูส่งไปเดี๋ยวยื่นไมค์เมกคือยกลูกตะกัดโตดักใส่ดักใส่ไตยื่นออดคอฟเลยเนี่ยน่าทุ่ยบุปผู้วิจิพีซีพีพีมันไตหนึ่งไอ้เนี่ยตั้งคนจิตกูคอนโทรลขนาดปลาสิอาเตะตะคมสังกัดไอ้นะไตเนี่ยไอ้เธอจะรักใบหนึ่งเจ็ดฮะมีมันมันลงคู่แล้วพระยาเตอร์มาซาเตียนนะไอ้ปลาไทยเรื่องบางปลาไทยทานอย่างไอ้เนี่ยมันอาเจงมาบังอัพกันแต่โยนบอลบอลเพราะยังมาได้ปีโปรกอดยังสกอร์ยังรอบอ่านกอดแม้แต่ยังปีนั้นคือบอลโอ๊กไปยังสกอร์คือยังรอบอ่านกอดตุกกอดโดยจีบอลเพราะมีการกอดกาปียังกอดโยนตุกดักโยนจะตุกดักยังเตอร์นาบอลนามีเรื่องไว้คือกอดมีการแต่แนทโน่กอดกาปียังอ่ะยังกอดสไลน์กอดโดยบอลเพราะยังขนมยิ้มจีบไปโดยที่ได้รู้กล่าวไปเต้นะไอ้พี่เนี่ยนั่งไอ้ให้ยื่นข้อตั้งน้องยายจมูกก้อนปะฝนก้อนกันนั่งตั้งนั่งไอ้ตั้งนั่งนั่งยื่นยายใส่สบายบองอมปุ๊บมากก้อนสบายอย่างก้อนคือยื่นสกอร์เครียดชอบมีเจ้าจะโกรธไอ้นั่งมีเจ้ายื่นสบายอย่างเฉียงเนี่ยมีจมูกส่งไปแต่ยื่นตั้งนั่งตั้งน้องจมูกบองพร้อมในออสเตรเลียก็มีเจ้าโกรธไอ้จังเจ้ายื่นจมูกก้อนที่มีเจ้าโกรธดาวน์วอลคนไอ้มันนั่งใช่นะคือจะรูปปัดมันแม่นรูปกัดต้อยสันดารู้นั่งรูปปัดนะจังดังกัดต่อมากัดต่อยังไอ้ได้โจมสันสแกนน่ะมือตาดังไงนะรูปกัดต่อหนึ่งรูปปัดให้สมใบแต่สมบูครูนไอ้ก็ตัวตู้สกอตท่าที่รูปปัดได้บรรจังรูปเพียบปัดวันนี้งะสมบูมีนจานเจียงหนึ่งเตี๋ยบรรจังอ่ะชกดับบําพลายครูนไอ้เตยนะชกดับบําพลายครูนไอ้เตยได้เนื้องเจนคลิปมาเจประมาทนะเจประมาทตลอดบองโปรลีเปืองหรือก็เดียวประมาณแต่ดอกถนัดดอกมอมหรือโคดอกถนัดดอกมอมกับปูเตี้ยเนียงกับปงแต่ดอกบังคลายครูนไอเต้นะให้เนียงครูนไอเนียงสกอสันดาครูนไอจะมาให้ถ้าเนียงบานเท่าไว้ประพฤติไว้เกทอบานผมมีเนียงให้ถ้าชอบเป็นแต่แต่ซาเพียบกับเคลื่อนหรือบังเนียงสันดานเท่ากับบังเนียงเติมเกย์บรรจัยรุ่งเรืองเมาเนียงครูนไอเต้จะเนี่ยดอกบังคลายครูนไอให้กรมดาเรียบปอเกย์ปอหรือเบียบเนียงเรียบอัดประหลาดเต้ខ្ញុំក៏នៅប្រាប់ជាពិសេសនាងចង់លៀកខ្ញុំទាំងពីរអ្នកនេះណាចោលថាខ្ញុំនឹងជាមួយបងប្រុសលីពឿងណាមានរឿងដែរអាស្រូវរឿងថោកទៀតហ្នឹងណានាងលៀកអត់ប្រឡាក់ទេមាសសុតអត់ខ្លាចភ្លើងទេណាសំបូរមាសសុតអត់ខ្លាចភ្លើងទេយើងអត់យើងគឺថាលៀកយើងអត់ប្រឡាក់ទេគាត់តែយើងងើបឈរឡើងណាយើងអាលាស់តាមបន្តិចគាត់នឹងវារបូតទៅឯងហ្មងការស្គាល់ខ្លួនឯងច្បាស់ប្រសើរជាជាងឲ្យនាងមកស្គាល់យើងយើងស្គាល់ខ្លួនយើងច្បាស់យើងស្គាល់ពីសកម្មភាពយើងដូច្នេះយើងអត់ខ្វល់អត់ចាប់អារម្មណ៍ទេឥឡូវនេះបើពេលណាមានករណីចាប់កូវីដភ្លាមតែចាប់ភ្លាមយើងធ្វើដំណើរទៀតហើយព្រោះយើងមានគោលដៅមួយច្បាស់លាស់គឺយើងធ្វើដើម្បីជាតិចង់នាងលាបពណ៌បាតពណ៌មិនឲ្យដាក់បាយម៉ានថែមទៅក៏លាបអត់ជាប់ដែរព្រោះយើងស្គាល់ខ្លួនយើងច្បាស់តែយើងអត់បានប្រព្រឹត្តរឿងថោកទាបអញ្ចឹងទេហើយសម្ដានថោកដូចនាងហ្នឹងហ៎តែថោកលើលិមួតនេះមានរូបភាពអាក្រាតឲ្យនាងមិនបញ្ចេញណានាងនៅរក្សាកិត្តិយសឲ្យនាងមានភាពថ្លៃថ្នូរបើនាងមានភាពថ្លៃថ្នូរមែនណាសម្បូរនាងមិនមែនដាអាក្រាតខ្លួនពីក្បាលដល់ចុងជើងមានទាំងសកម្មភាពឲ្យមនុស្សប្រុសមើលទេណាបើសិនជានាងមានភាពថ្លៃថ្នូរមែនខ្ញុំក៏ប្រាប់នាងអញ្ចឹងឈប់ព្យាយាមបំផ្លាញខ្លួនឯងទៅណាឈប់ព្យាយាមដុតបំផ្លាញខ្លួនឯងទៅនាងមិនមែនត្រឹមតែដុតបំផ្លាញខ្លួនឯងទេនាងបំផ្លាញដល់កិត្តិយសកូនស្រីនាងទៀតគិតទៅណាតើគ្នាឈឺចាប់ប៉ុណានៅពេលដែលឃើញរូបភាពម្ដាយត្រូវគេយកមកបង្ហោះចឹងអានឹងល្វែងលើទេនៅអាល្វែងក្រោមទៀតបើថាឃើញហើយឆ្អែតបាយឆ្អែតបាយមួយខែកុំឈប់ទៅឈប់ជាបន្តណាឈប់ដុតបំផ្លាញខ្លួនឯងនាងនៅមានតម្លៃណាតែបើនាងព្យាយាមដុតណាមិនមែនអស់តម្លៃត្រឹមខ្លួននាងទេសំបីតកូនស្រីនាងក៏ត្រូវខូចគឺថាគឺគេហៅថាខូចចិត្តអារម្មណ៍ណានៅពេលដែលឃើញរូបភាពម្ដាយអាហភាសរបស់ថ្នាក់នឹងបង្ហោះចេញមកលើបណ្ដាញ Facebook ណាអានេះខ្ញុំនិយាយនេះណាខ្ញុំមានបំណងល្អប៉ុន្មានទេបើបំណងល្អខ្ញុំនិយាយបន្តែនេះក្នុងបំណងជួយការពារនាងកុំឲ្យកាន់តែថោកទាបលើនឹងតែកុំគម្រាមគេសិនឯណាសុខចិត្តឲ្យខ្លួនឯងថោកទៀតចោះធ្វើម៉េចខ្ញុំមិនបង្ហាញអីតាមពិតទៅនាងគ្មានតម្លៃទេនាងថោកហួសពីការស្មានបើនាងចេះរក្សាតម្លៃអ្នកដទៃនាងរក្សាតម្លៃខ្លួននាងហើយ
มันเหม็นเธอครูนายไอ้อนาจาจังเต้นะสมบูมงหายก็คือเนี่ยแหละซาครูเนียงตีมุ้ยเออครูเนียงเมียนดำไรมุ่งหนึ่งเนียงกาเปียเก้กาเปียเก้ตะยุ่นเนี่ยเต้แต่อัดเมียนบ้านเราแต่เกินนะอ่ะละเวงกล่าวหนึ่งคลีใจมาตีดนั่งกวาดปลาผมเมียนเป็นยังไงนะอ่ะละเวงกล่าวมันหนึ่งใจมาตีดเมียนเกจิจะนั่งแบบซากรมอ่าละเวงเลื่อนเล็บใบมันโจมพอละเวงครามที่กิจังเราจังโกนที่อวดใบสกมกิงอปไว้ไปบังกัตนาคนเย่แอ๊ะก็มาจังก่อนมือที่อ่ะละเวงเลือกครอจิงกับใบมาละเวงครามอาเจ้าก่อจังอันนี้เหรอมันชอบเตยนะมันชอบเตยให้เตยตำรังกูดาวยืนชอบเจนมาไว้ประหาไงนี่ยังมีประเทศอันบัดปีขย่มนั่งหนีเย่อัมพีดังเกิดได้กลมปงบำใบอยู่จนในสกใหม่ตีตีมุ้ยขย่มหนีเย่สังเกตเราสมบูมงชอบดัดบำพลายครูนไอ้นั่งแกจะอยู่โกนสำหรับเนียงเลยเนียงติดให้เกติอยู่นะสมบูมงปัญไตโกนใส่เนียงเลยเนียงเกติอยู่ประจังชอบดัดบำพลายครูนไอ้นั่งแกจะอยู่โกนนั่งกรมครูสางอันนี้ก็ยังพระขนมขนมบำนองมุ้ยชอบบำไอเนียงตู้หรือยุ่งจมวยโกนครูนไอ้แต่ปัญญังไงจังไรจ้าขย่มมันเห็นท่าอักระอือละอ้อกว่าท่าจะไอ้ใบนักยิมกว่าปราบปนังนะบะเกเฮียนยีใจมาปนังหายก็เมียนไอ้นะสมบูมงบะเกเฮียนยีปนังให้ก็เมียนยิมก่อนปราบปนังให้เนื้อปราบให้เมื่อเนื้อในยีเพศาท่าไอ้บังโปรลีเปืองเนียงปราบเดือดใส่นาเสด็จไอ้นาไอ้นากอดมิดบอกกอดไอ้นาในเพื่อสายเนียงคือทำมินพิบสตอดจมเย็นมองคือมอดเนียงหนีเย่ยมันช่างงันมองบานจังนะแกอาเมื่อสัมดานเนียงตามหรือยะสัมใดเนียงถ้าเดือดเท่ากับรัตนาอันนั้นอันนักบุตรเรื่องเรื่องนักบุตรคือสางนะสมบูรณ์ต้นกบฏบางรุ่นเพราะว่าแต่ปัญหาแต่ครูนวิจิตรใส่นะบัตรไทยจิตใจนะทอมราทอมแล้วเต็งครูนมาต่างครูนเจียกลึกเลือกครูนไอ้อจ้าตรำเตาสบายไม่มีตรำเตากรอนอันยอมเชียงสบายก็ปวดมีตรำเตาไอ้ใบพายได้กรอนอันทอดปังฮอกับใบพายได้อันทอดรีบเปียกทอดปังฮอกทอมมาหน้าการจะเกลียงทอมมาหน้าอัดเป็นเจ็ดมาใบพายต่อจมเต็งโดยยังไงบันเป็นเจ็ดเลยฮะตอนจังไอ้มีใจห้องมีชูดมีระลงคั่วไอ้บิ๊กก็มาระลงคั่วพวกยังบัดเละสันดาพวกยังบัดเละจระเข้ยังอย่างมัดยังเจนมาดีเจ้ายังบัดท่าอุ้ยเธอสุภีเรียบซารุมตุมจ่ายจำเรียบซัวสมเปลือกโปรดมาไม่เรียบร้อยเจ้เจนมาช่องทางไหนจังมาจักปัดมาขยมเจนมาจังตะกุบกุบตัวตัวแทะแทะไวไวตอนนั้นเจนมาคืนจังยังบัดเรียบร้อยเจ้ไม่มันจะลอดสปูตเต้กว่าในสระงในไอ้เสื้อไม้ไอ้ตลาดตรงวงมีนปองมีนยัวมีนกรงครัวซาตรำเตยโซตะกลาดก้มจังนะแต่เนียงกุมปองแต่ชี้เยี่ยมมันต้องจีเนียงสอบเพิ่มโกเนียงปันนาเต้แต่เนียงคำเจนมาดีเยี่ยมบ่เนียงสงัดนะเนียงสงัดหนึ่งเป๊กที่เจนมาผมมีนปันนังให้ที่สมปองกบ้าปันนังให้เนียงสงัดนะเนียงไอ้หนึ่งรุ่ยพอดมันดักดมพลานโกงครูไอบ่สงัดเนียงหลวงบานศักนะนึ่งสมบูรณ์แม่นกำเรียมตั้งปึ๊กขมิ้นในนาเกตจังใจเนี่ยกรอนตาหรือเวงเลือนนั่งอ่ะมันทาขย่มมันทาบองใส่เนี่ยใจเนาะใส่มือใส่ได้ครุฑน้อยได้เคยไปใจมาเคยได้เดือดเต็มไปใจเนี่ยก็เลยเอครุฑนายตัวยิ่งก็จะใส่ได้นะบางครั้งรูปเนียงก็จะครุฑไอ้ช่างอันนี้เนี่ยมาจังเต้เป็นใต้เนียงครุฑไอ้เต้เกินเต้ก็ติดก็ตุนเท่าไอ้เกิดตรอมบานนายยิ้มสกอตแทนเนี่ยได้บ้านรูปีนามาอนะหวยนักจำยิ้มถักจำยิ้มมีนรูปหนึ่งให้เราไปมีนักกิจเจงยิ้มเอาเนี่ยเจงรูปเราให้นะนะที่เนี่ยเจงมาชโนสแตนเซนเจงมันชอบเตอร์มันชอบเตอร์นะมันชอบเจี๊ยบมันตัวอันเตอร์ขยมอัดจังขยมอัดจังยัยปากตัวอยู่มือนี้ตามเป็นขยมอัดจังให้นะปลุกขยมกระทำเบี้ยสะดักคลายเพลินเลยเท่าหรือคลายเนื้อดังครูนไอ้ง่ายตาไปปลุกครูนไอ้อย่างไม่ไอ้หน้ามีนรูปได้หมูใส่นี่ใส่นู้สันดานเท่าไม่เนียงนั่งไงได้มันไปจังเมาสกัดเท่าครูนไอ้ระซาดมลายโอเค
สไรสันทะสันดานทับเลยนั่งไงเทียนกัดต่อรูเกดักกบาลยวนดักกบาลนี่กบาลมุกกรุบกรรมแบบเพียบเนียงนั่งไงได้แต่ซาดันไลเอเกนั่งไงก็ห่อเนี่ยก็ห่อเกบ้านแต่ก็ห่อคืนไอ้เดือดจะเพียบอามาฮะนะเจ็บดิเสกคือโกนสไลนี่ไอ้สควอชสันดานเนียงอ่ะตาเวียสังเวยปนาเตอร์วิชื่อจับปนาเตอร์นึกไปเคยรูเพียบเนียงจังอ่ะอาโซโกนนะโกนจีโกนใส่พ้องคือมีอนาคตพลูสว่างเวงไงนะกงจีเยี่ยมนะกงจีเยี่ยมบำพลานคือสมไปแต่คือมันตอนเนี่ยท่ามีอายุครบมาเพย์ชนามพ้องชกเตยนะขย่มปรามมาซาเตียนเอาชกเยี่ยมมันตอนสบมมให้การเรียบปวักขย่มมาอัดจกใจเต็มเลยเปลืองนั่งเบาเวียจังโยมาปรังจังไงบิชกูดอันนั้นก็โยนยังไงเธอเอาใส่ปุ่นกวาดหนึ่งจุดโมโมนั่งมีไตห้องมีแตะโตเกมดังเกมมีปุ่นนี่ไงมีงวบฮะเกมมีกรมครัวซาปุ่นโกนบักเกจุดโมโมจะชกวดจังไหนไอ้เท้าที่ไม่ห้องไงปลาครัวในดาวแบบเริ่มเปิดเท้าเตรียมจังมาเดี๋ยวจะเจ้าปู่อันนั่งอันดาวตนาเป็นกรมเป็นปะเป็นปู่ล้อนะนั่งไงเอาเป็นดาวใบวงสิตะไรนะก็ท่าแต่งกรมแต่งกรมแต่เนียงไอ้นี่กับนักเท้าเตรียมคนไอ้เจ้าแต่เอาเจ้าเกย์บัมเพลย์กาปัดต่างอ่ะเรื่องอะไรเราเสือบัมเพลย์กาปัดบัมคนไอ้เท้าเตรียมพายสังงอมซันเตอร์ออเต้เจนมอตังคนไอ้จีเนียออจ่าจีเนียตรัมตรึตรัมตรึเตะบังไอ้มีงอไตหงฮะพี่น้องตรัมไซคนใหม่คนใหม่ไม่อับคังเนี่ยเป็นเจนรู้เกย์ไม่อับคังเต้มูลไอ้ไอ้ลายซานยังนั่งหยิบเกินเกย์เป็ดอับคังเต้จะยังมาแผลไปได้ไหมน่ะตามปัดอารมณ์นั่งถือใจยังไงผมยังแผลเบี้ยตากับเขาใจยังไงอารมณ์นั่งถือใจขย่มก็มีรูปเนียงไงนะขย่มก็มีรูปเนียงไงฉันชอบปราบเนียงแต่ทางเนียงกบเกินชอบปราบให้ขย่มก็มีรูปเนียงได้โกบซาขย่มก็มีให้ขย่มมันแม่นเนียงตรำหรือเวงเลือดเต้ยหนุ่มเนียงได้หรือเวงกราวติดหนุ่มปราบกับหนุ่มปราบเนียงนะปันใต้ขย่มจีปราบเนียงนะขย่มจียืมปราบเนียงอ๋อดีบอลปล้องเก็บข่าวเป็นเฟซบุ๊กก็บางครั้งบางครั้งนี่จะมาบางครั้งลงไลน์ยังไม่ปลุกพี่จังจังยังไม่ก็เมื่อก็เมื่อก็เมื่ออย่างในบ้านโจ้น่ะโจ้โจ้เมื่อขนมบันไดเฟซบุ๊กเก็บข่าวเป็นบันไดเฟซบุ๊กนะโจ้เมื่อในขนมการไลน์หรือบอลเลี้ยงกับหลังเชียร์กับบ้านก็เมียนบางครั้งยังสมบูรณ์ไม่ไปก็เมียนยังยังสตอนเจ้มีกลางมีรวยมีความตรองมีมั่มสมบูรณ์ให้เคลียร์วิ่งก่อนตรอแล้วเขาจะมาเราให้กับแกเคลียร์ไทม์ที่ว่าแต่มาได้ไปอยู่บางไฮเกนนะคะอะไรเนี่ยพิมพาสมบูรณ์ตามเป็นเดียงอ่ะพอไปนั่นเราเป็นเนียงกับปงรองครัวเกย์บางไฮเนี่ยเนียงดังทาจะเนียงคลองเนียงทาเนียงเนียงเมตต์ตัวมันคลางคลุยนั่งมันมีเกย์เมย์จันให้ไอ้ยกสมบูรณ์ยกเก็บอักราแต่บางเนียงก็โยแต่บางไฮเกย์ไทม์ทีเปรียบโดยจิตจุ้ยซับไซรูอักราบางเนียงจังนะสมบูรณ์นะขย่มยังอัดบางไฮยุกเนียงเต้ปลุกขย่มก็มีหนักเบอร์ชันกรันบาได้อายุนักเรียนไปสอบสายเรื่องการเนียงจังจะอัดบางไฮนี่เยี่ยมเยี่ยมอัดความตรอไปเต้ยังตกหัวไอ้เวียยังอัดใจรูปน้ำเมาเต้เซฟไม่กล้าไม่กลัวได้เฟรนด์กับมุกอ่ะเซฟโจรุทอมไปบางไฮเก๋วิการเต้ตาดักกระดาษไปไหนยังเข้าได้ดักบัดบังอีกต่างหากเอาอัดเนียงดักบัดบังอีกทีประธานเลยยังจังโยรุ่งบางไฮดักเบ็ดดงฟีมุกน้ำเมาบังเต้นะก็คือเคยกิทาเบียกราได้ก่อไทยจังห้อยดับบางอ้อยเนียงติดเตอร์อัตเต้เนียงกึศเมื่อเตยกิจวนเนียงดอยประยาวมันดอยจำปัวเต้นะแต่ขยมอัดจะรุกเนียงเต้ยอ้อยเนียงปลาคู่กบาดเนียงทานเนียงจะโกนเนี่ยสายสายคลาดกิชาได้นะมันหลงอับกุดเนียงเปย์เต้เสือสุดใจลุกลงจ้ะปะจังอ่ะเนียงกุมหลงวงเปย์กิจวัตรเนียงดอยประยาวดอยย่อรูปเนียงมาบังฮันช่องจะมาบังฮันรูปเต้บะบองโอนาโจจังเมื่อบองโอนโจเมื่อเต้ในขนมบะลิซากิมก็มีได้คนใต้ในขนมอ่ะเขาช่องคือช่องอ่ะบังฮันไอคานบองหักใบติดจุดจุดซับไซจวนชลีตึกจัดโกนใส่เนียงสมบูรณ์ไทยช่องอ่ะจวนชลีตึกจัดขมิ้งพวกช่องก็มีโกนบะจังช่องสกอลเปียรำโกนช่วยจับปนาเต้กรอนหรือโซกิไทยมาได้ปนังอ่ะคือเมียเรามาสบายจัดให้จอตุ่มร้องเก็บบังฮารุพีติดแต่คือชื่อจับปนาตื้อจังขยมอัดเธอเต้นั่งไงนะนั่งไงขยมอัดเธอเต้นั่งไงอำเภอเท้าเก็บอัด
อำเภอเท่าเตี้ยบอลยังไงแต่เนียงไอ้จังชนะจัดเกียรับแสนเนี่ยนายจะจ้านะแม่นบุญดับเนี่ยมาตบสาคือความตัวมีกลางไงนะแม่นนะคือจะได้ยังไงแฟนเนี่ยมาลามกับพวกตายนี่จะเรื่องบอลยังไงก็ปนตายเนียงไอ้มาเจ๊งมาไหวปะฮาเจพิซซ่าอาเพียเป๊กเก็บปรับให้ปรับเตี้ยปรับปรับเตี้ยนะเจ๊งทึกจะรักโคลนไอ้ตรำเตอร์เตอร์เกย์สับแป๊บจังถึงอาหารนี่เจ๊หันหุ่นจ่อគេអត់មានបខំអោយនាងឯងហ្នឹងចេញមកវីដេអូនិយាយឃើញកាត់ណាវាយផាពួកអហ៊ុនសែនគេអត់បខំទេហើយនាងឯងណាប្រាប់ថាវានៅក្នុងស្រុកនិយាយមិនបានគេអត់មានបខំទេបើនៅក្នុងស្រុកនិយាយមិនបានបាត់មាត់ទៅណាបាត់មាត់ហើយស្រាប់ចេញវីដេអូមិនបានទៅវាយផាខ្មែរគ្នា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 នៅទីសបតៃគ្នាឯងអាហ្នឹងបាននាងឯងចេញបានទេហៅទៀមមិនមានចោតសុំតោកូនម៉ែសុំសើមួយសុំចាំតារាគាត់ថាចេះគាត់ថាគាត់ឃើញតែលើគាត់ក្រំ3ថ្ងៃទៅហើយបំរាមឃើញអាក្រោមទៀតມັນដឹងថារស់ມັນរស់ខ្ញុំសុំទោសណាខ្ញុំសុំទោសអត់មានការងារប្រមាថអីទេគាត់ថាហ្នឹងហើយបើនិយាយឲ្យគឺថានិយាយចំខ្ញុំសុំទោសតែស្រីនេះឯងក៏ពិបាកមើលដែរនៅពេលឃើញរូបភាពហ្នឹងបើចង់បញ្ឈប់ទៅណានិយាយតាមត្រង់បញ្ឈប់បំផ្លាញខ្លួនកូនខ្លួនឯងទៅមកគ្នាណាគ្នានៅក្មេងណាកុំមកផ្លែអនាគតគ្នាអីខ្ញុំក៏សំណពើតែប៉ុណ្្នឹងឯណាណាមីម៉ងរំលងខួរមើលអញមួយម៉ៃក្មេងអញចាស់ហើយណាហួសដលេណាតែរូបរាងអញណាក្រំបើនឹងឯងឆ្ងាយណាស់នឹងឯងដូចកបីដាច់ស្រាលមកពីណាអញ្ចឹងហ៎ហើយមិនបាច់រៀបអញចង់មើលងីតែនឹងឯងនឹងវាបៃបហាអញវាក៏រោរឿងអញសោះបីចឹងហើយវាចកអួតអញបងឯងថាឬក៏ទៅក្បាលដែរក៏ផ្ដាំផ្ញើទៅអ្នកមួយចំនួនពិសេសអ្នកនៅស្រុកបារាំងណាផ្ដាំផ្ញើជាពិសេសអ្នកនៅស្រុកបារាំងអឺដែលលឺសូលសំបូរមុំចោតខ្ញុំអញ្ចឹងហើយបែរជាគិតថាមែនទេដងបើអ្នកខួរក្បាលមានបញ្ហាណាខួរក្បាលនេះណាគេអ្នកនៅស្រុកបារាំងណាបើសិនជាប្រុសស្រីស្រីបើសិនជាខួរក្បាលអ្នកមានបញ្ហាគឺតែរឿងថោកទាបអញ្ចឹងណាអានឹងជាសិទ្ធិរបស់អ្នកប៉ុន្តែខ្ញុំខ្លួនខ្ញុំខ្ញុំស្គាល់តម្លៃខ្លួនខ្ញុំមិនថោកទាបសណ្ដានថោកដូចជាអ្នកទេណាប៉ុន្តែខ្ញុំអសើប្រកាន់ម៉ានេះព្រោះពូស្ដាច់ថោកអញ្ចឹងវាអាវ៉ាសាយអញ្ចឹងតែងគិតរឿងអវិជ្ជមានទៅលើគេពីណាពីណៃមកអាសូគឺជាពូចអាវ៉ាសាយយកគ្នាវល់លើបេសាចាទៀតអញ្ចឹងនៅពេលដែលអ្នកគិតថាលៀបពណ៌ឲ្យខ្ញុំអញ្ចឹងណាខ្ញុំក៏មិនសូវចាប់អារម្មណ៍ម៉ានដែរពូវិជាសណ្ដានឈាមថោករបស់អ្នកដែលដើរចោតលៀបពណ៌អ្នកចោតខ្ញុំអ្នកលៀបពណ៌ខ្ញុំបង្ហាញពីសណ្ដានថោករបស់អ្នកពិសេសគឺអាសណ្ដានពូសណ្ដានពូស្ដាច់របស់អ្នកហ្នឹងនឹងខ្ញុំចាំបញ្ជាក់ប្រាប់អញ្ចឹងខ្ញុំស្គាល់តម្លៃខ្លួនខ្ញុំថាខ្ញុំមិនថោកដោយការបរិហាររបស់អ្នកមកលើខ្ញុំទេស្ដាប់បានទេពូអត់មានអំណាចពូថោកទៀតខ្ញុំមានពូអ្នកតែម្ដងព្រោះក្នុងខួរក្បាលអ្នកមានតែរឿងថោកទាបទេតែគិតអវិជ្ជមាននៅលើគេសិនតែគេប្រព្រឹត្តមិនចេះគេប្រព្រឹត្តមិនចុះតែខ្លួនឯងមានសណ្ដានថោកថោកតពូថោកតញាតមិនដែលគិតអ្វីដែលល្អវិជ្ជមានទេផ្ដាំផ្ញើជាពិសេសទៅមានសណ្ដានថោកនឹងណាមានសណ្ដានថោកមានពូស្ដាច់អាវ៉ាសែមានពូស្ដាច់ពាលាពងសាវតាចាមកច្បាស់តើពូចពូចពូចមីថោកឯងអាវ៉ាសែប៉ុណ្ណាមានយកខ្មួយខ្មួយយកបងប្អូនឯងឲ្យវល់កុំដើរលាពណ៌ណាពូចយើងខៃធ្នូអត់មានថោកទៀតដូចមានសម្ដាំថោកឯងឯងអាយើងប្រាប់ថាបញ្ឈប់បង្ហោះពាក្យរូបអាភិពួកខ្ញុំមានបានបង្ហោះណាមើលផុសមកត្រឹមត្រូវណាកុំចោតចឹងណាអត់មានបានបង្ហោះឯណាសុកចិត្តខំមាត់សង្កត់ចិត្តគាត់គំរាមវាណាតែនឹងអាណាគេចេញមុនបាត់មើលត្រឹមត្រូវពួកខ្ញុំមានបង្ហោះអត់មានថោកកុំយឿនកុំយឿនចូលក្នុង account Facebook ខ្ញុំមើលណាមុននឹងកុំយឿននិយាយចេញមកកុំយឿនមើលក្នុង account Facebook ខ្ញុំតើមានរួចខ្ញុំអត់មានបង្ហោះទេណាបើនិយាយប្រាប់ហើយសម្ដីយើងវាមានន័យឲ្យសម្ដីយើងមានខ្លឹមសារឲ្យសម្ដីយើងចង់គោលដៅចូលមើលក្នុង account ខ្ញុំទៅតើមានរូបភាពរបស់សម្បូរមកមែនបើអត់មានទេដកសម្ដីចាញ់ភ្លាមខ្ញុំអត់បានបង្ហោះរូបដែរមានភាពអញអាភាអញ្ចឹងឯងណាអញ្ចឹងសុំមុននិយាយពិនិត្យមើលផងមិនបាច់ចាំហ្នឹងហើយតាមពិតតែយើងបានប្រាប់ឲ្យប្រាប់ទៀតថាឲ្យវាបញ្ឈប់ជេររឿងគេអាភាគឺមីមីមីមុំរលងខួរហ្នឹងតែវាអត់ស្ដាប់ទេវាអ
เก้นมีประเฮินเอาเจ๊กซึ่งตะกุกนี่เอาเดนะเอาตะกอมตรสมรู้เจ๊สมบูรณ์เวชการแม่เจ๊มากรงเกตไอ้กิจกรรมทางเจ๊นุ่มเมื่อไหร่ยำเคยนะยำเคยเนี่ยพวกแม่ยำเคยเกตได้ของห้องดูจีบองบองอาลิซาที่มีเงี้ยมีการให้เราอยู่ยังไงสกรรมเจียงเกนียงใส่เปชาในอเมริกันได้ชั่วเกียนลำเฮงคือเนียงนั่งเกี่ยวเปชาเปชาในเสียเสียทอลนะกูท้าวเกะเจเจไลฟ์วิดีโอคลิปปันตายไม่สำเร็จท้าวเลสไรเลสไรเขาเตี้ยเจเยอะปีท่าจังไซอ่ะไปวิ่งแต่เซน้องวิ่งรถเบาวิ่งเมื่อให้วิ่งแต่เซน้องมันเติร์กยังมันแม่ตายยังกินจังไงนะกูวิ่งอ้อมน้องกูท้ากรุ๊ปปีท่าวิ่งแต่เซจังยังส้มแต่ไซวิ่งแต่เซจังยังนะเมื่อให้น้องกูท้ากูจัดนะยังกูจัดจังให้มวยเตี้ยเนียงไอ้กะสึกโก้สิเก้ชีวิตกะกะสึกโก้ไอ้คนชีวิตนั่งไอ้สักครั้งเนี่ยเก้ชีวิตกะสึกโก้นั่งไอ้ที่มันได้สควอเต้ชีวิตกะสึกโก้นั่งนั่งได้อู้จนเมาว่าท่าสัมได้สไตล์ที่สันดานเปเชียสันดานคือท่าเข้าจึงเปเชียจ่าเดียดคือท่าเปเชียว่าใส่ใส่เปเชียคลานมีนดับไหลมันดาคอมเมนต์ปราบเปี่ยไหลลอยระบบครูไอ้ยังปราบเก๋ปันใต้กรมเนียงเลยฮะไอ้คนที่ชั่วไอ้รีดาราจังไงดารารีกูท่าเมื่อไห้กูท่าไปเยอะมองเมื่อไห้ลูกเรียนซานลูกเรียนอาเพียโยเหม็นเต้นยื่นกูท่าก่อนบ้านท้าวยื่นเต้นปันใต้เอายื่นปราบท่านเนี่ยได้ผงห้องนั่งเอาชุดผงห้องห้องยื่นกับบ้านดีจังอ่ะยื่นเนี่ยได้ผงห้องนั่งอ่ะก็เก็บประมีนมีจักรุงได้ปิดดาราก็ทำก็เก็บประมีนชอบประมีนเนี่ยนักข่าวดานามูซันนักดาก็ทำรูปนั่งมีนเกียชาไอโอนอยู่ได้ให้ไตโอนอับยัยไอเต้กรอนแต่หูจัดเป็ดได้เวียนประมาทในตราบเตะมันได้ทารุงนั่งอ่ะมันเหม็นต้องเปลือยเปลืองจีเนะจีเนะใจเดาะใจมาเอาไอ้ให้ขยมแต่ปีเนี่ยนี่คือจีเนะได้ท่าจีเนะได้ไปจังรู้กันนะไปจังสบู่ม้มเนียงเปล่าคู่กับบาเกิดเป็นเต็มอะไรนี่ไอ้นาดานก็ทารุนก็มีนอยู่ไอ้กรันแต่ทากรมันเหมือนห่อไปจังจังอ่ะเนียงแต่ตุ่มเนี่ยตุ่มน้องจะมวยเปล่านาคลาบันทึกไอ้ใบเคลียรูปให้มันต้องกินสตัมมาเพียบเนียงนั่งอ่ะบางห้างอย่างใบเตะเตี้ยรกจำหนักเราไม่คลาดไปซาแต่รูปเรียงเหมือนใส่บ้านเนียงมีสตัมมาเพียบโยงนะบางเนี่ยบางสังเกตเนี่ยคลาดเกมใบตาบางห้างรูปเรียงจังแต่ก็แกไอสไลน์บ้านนะบางใต้เนียงไปซารูปเรียงเนียงเหมือนใส่บ้านนั่งให้บางเนี่ยบางห้างสตัมมาเพียบโยงนั่งนะยังรูปเรียงกราดโยงไปจังชอบเทเตอร์จีบไปใส่ชอบบางเปล่ารีเปืองก้อนมันบ้านมันจังรูปเพียบอักราดบางเนียงเอาแต่เนี่ยนาเต้ก็อาจต้องดังครวญเพิ่มปันใต้อาจเคยมาปีกเรย์วันนี้จังดังจะบ้าฮะเนียงสัวเป็ดปาลีกับบ้านใดเป็ดปาลีก็มีรูปเนียงในนะแต่เหม็นมีตาละเวงเลยนะเมียละเวงละกงที่ละเกย์มีกรุ๊ปเนี่ยแต่ก่อนเนี่ยเกย์มันประจันพิเศษคือขยมปีเนี่ยประจันเต้ยังทรมิทันยังมันประจันเต้เลยซากขยมก็เฉียดใส่ขยมก็เฉียดใส่ได้ละบ้านในสมบูรณ์มงปันใต้เนียงคลุนไอ้เต้ได้มันเจริญซาดมไหลคลุนไอ้ประเพรเรื่องอาหารเพียนาจาให้เจียเยี่ยมนะเจียเยี่ยมดื้อนะดื้อดอกเกดอกเกตอมบ้านเกไปใจมาตั้งคังเกให้จักรการเลียปอที่เป็นเมียนให้เป็นเมียนเป็นเมียนให้เป็นเมียนที่นั่งจังเต้นาจาบอกบอกห้องให้ใจเกมือมีจักรอดนึงวมจอยมาลายไปดังกระบ้าเกแผลทักกับอ้อยเจเกกับอ้อยที่โอ้บางไปก็ไปกินบางประหารแฟนไทยมาเมื่อกี้มีกรุ๊ปเนี่ยมันแม่มีแต่พวกช่างปีเนี่ยเต้กินมีกรุ๊ปเนี่ยบางในทักกิสอัพเนียงคลังนะสมบูรณ์มั่งกิสอัพเนียงคลังนะในจุดรักในเนียงกับตรงเธอสับไงนี่ก้มจีเยี่ยมอันนัดก้มไม่ค่อยได้สมกัดอันนัดก้มชอบผมพลังตึกจัดก้มสมกัดตึกกำยืนหมดไม่กันเจียงมีมั่งสมบูรณ์นั่งไงถ้าก็เอาแต่ย่อจะเรื่องย่อเรื่องแต่จะรู้เพื่อนยังย่อไรยังอับจังจะรู้ว่าจะเรื่องอับเจ้าใต้มีจักรวดนี่วิจิงมาปั่มปอลเยอะนะดำไปเยอะยิ่งใส่ก้อนเหม็นปีนักเรื่องไงสมบูรณ์เยอะย่อไรยังย่อยังใหญ่เลยไงนั่งไงนั่งไงจังเต้นนะเบากระบาลไปมาตักเปลี่ยนมาเปลี่ยนเต้
เอาคิดดังตามอิสเองเนี่ยบำนองเนี่ยแต่มวยกดคือดังตามโกลการบอกคนใส่เนี่ยอเตยืนขยมยืนปีบำนองอ๋อบายืนขยมยืนบรรทายขยมกดแต่ดักเตือนเนียงหนึ่งเจ๊อันนั้นก้มชอบไอเนียงนั้นจันมาย้ายไปประมาณเดียวอิสเองขนาดดักนัวมาเลยนั่งเหม็นเดียวประมาณตรมแต่บองเปล่าลีเปลืองไอเดียวประมาณตลอดโลกประเทศไรตีสามดังสี่เตี้ยมันชอบเตยน่ะมันชอบเตยบอกก็จะยกลุ้นไอ้ตรบัดบ้องตรบัดบังพลานเจ้าให้เรศาก็จะยกก้นเรศาหนากดก้นกลมคลุ้นไอ้มือตีให้ยังแต่บังพลานก้นตีตัวในตีเจียมได้ยังตรเธอไหมให้กงได้เลียปอเกเลียปัดจอบเตปอนไอ้ยังจีบปอกระเบ้างอปเลียปัดจอบไปจังปรามจังไอ้เสียปิกินี่เรียงสะอาดเรียงในไอ้ห้องเรียงเอ้ยมาจัดบัดเล็กอ๋อฮะเอาแต่ลู่ลู่ไอ้เสียไปกินนี่หายแล้วจักไปนั่งอีหิมเราวอลมองตรงนี้เต้มาทำอิสราเอลยังไปเจอฮาร์ทไงเนี่ยนะน้องปรีนั้นเอฟขาคาเนื้อยุโรปได้ไหมอีหิมเราเข้าเตรียมให้จะนักไอ้สมบูรณ์บังไอ้โจมเบอร์เตอร์ขนมอาคอนบอบบองอาลิซากินอาลิซากินเคยเนี่ยบังประธานอาคอนยังมันเมียนในพวกขยมขยมมันพอรู้จังบุกย่องก็ย่องกับโจมือได้ส้มไอ้ส้มมันไม่ต่างกันแค่ย่องป้อนแมนสัมปันเคยก็ได้อันนี้เบี้ยบางหันปีเทียบอนาจารย์ห้าให้บ้างโอเคอะไรลมอังกาชูกสไลด์ใบประกาศกระตับตับมีบาดกบเรียบปอสไลด์สไลด์สไนฮาร์เจียชุบเรียบปอสไลด์สไลด์สไนฮาร์เจียปีกรองเวียนนั่งคือท้าวิวอลมั้งนะเรียบทำมีกลางชกุดมันช่วยมันง้มในความตัวมีกลางนี่ชกุดนี่มีกลางร้อยดอกหนักได้ขยมอัดขยมอับจังเปรียบเทียบท่าได้ทราบวิญญาณสมปองหรือวิญญาณอัยมัธาเตจุนก้อนเนี่ยได้วิญญาณสมปองนะวิมีนจะไม่ละอ้อจะไม่ละอ้อตาบังสเกลอ้อได้ก็มีเนี่ยละอ้อมีเม็ดดงสลังเกียร์กรอนแต่กายยืดว่าก้อนวิญญาณอักขมรไปแต่เธอเอาก้อนเดียวไปกรรมฐานติดตัววิมีนวิมีนเกลเนี่ยละอ้อไหมยืดกุมโยนเนี่ยกระมาเมาเนี่ยละอ้อต่อขยมอัดตาเธอจังเลยยังไงขยมอัดเธอจังเลยเนี่ยเมื่อนาเกดดักนึงโปรไฟล์ดักนึงนี่ที่เนี่ยนี่โอเคร้อยมือไอ้กองไอ้กัดจมือไอ้เต๋อเดี๋ยวเราต้องกองไม่ไอ้กัดจมือได้อันรวมมองประธานยังสะอาดปังแต่ก่อนมือแต่ก่อนได้สมัยก็มวยนั่งได้จะดึกมือไม่ได้ปลอกลองเนี่ยนะโอเคแล้วแจแล้วแต่ต้องสมบูรณ์จำเนื้อประธานไม่ไม่รำพยาปนิจจ์ไปปกติไม่จังประตอไอ้ท่านติดเตี้ยประตอจับย่อมอาจังเดียจ้าดังขวัญจังประจภาเอาไว้ได้ใบใจมอญยีบังเพลย์การเปิดจวนชลีเกตยูร์บอลบองลีเพืองนะบองลีเพืองอับมีดูสุดได้ผู้มีไตมีไตห้องไงยีเต้มีไตห้องบองลีเพืองนะคือกอดยิ่งพร้อมครัวชาปปนโกนบกอดปปนจิตติสไลน์บกอดยื่นรบอังกอดเราบองปอนจังอันปรับไหนไอ้บางทีนะยื่นอเมริกานี้มาไว้โดยมีห้องไอ้ไอฮอตตักสลังกาไอเต้นะไอ้ปรับยังไงอ่ะเฮ้ยนะเสร็จแต่บอกมันจะทวีทำให้เบียร์สนางอัดลงสไนบังลิเบื้องงอปอันเนี้ยโดยกับใบยังบังลิเบื้องจะไล่ไงปะปนกวาดซอสตูสอัดเงินขยองอ่ะนะให้กวาดสกัดไอ้ใครกี้ใครกี้จอมกามใครกี้นั้นหรอใครกี้จังกอยงกามบอสจังกอยงกามไหมก้มสมัยเป้ก้มสมัยเป้ฮะบรรชุบเจ็บบรรต้อนอาจารย์ชลีจารย์ชลีเกตยุทธ์บอกเก้นะโกดายมีห้องไอ้จังไงไว้กังกราวบอกจะไทยลามตัวไว้เราถนัดเลือกเกาเกตยุทธ์ถนัดเลือกเทนไอ้จังเอาออกก้าอาปัวนั่งยกตัวไปพาสตัยผมบุญเวชการนั่งนอนคลีตังอาปัวผมบุญเวชการนอนคลีตัดใจใจเนี้ยปีเย็บปีอาเพียใจนั้นเออไทยไอ้ครับยังไงอะเฮ้ยพวกเยอะก็ดาวต่างกรมต่างกรมไอ้ยังยังมาลองให้มาลองเตี้ยดาวต่างกรมกรอบเป็นใบฟองเต้เป็นเพียงดาวเธอกายฉมวยขึ้นนี่ยังเต้เอาเป็นคู่ขบานตะเกียบเหลืองเสียงีออนบองเราเป็นจักรวรรดิกันตั้งเต้ไงไอ้จุ๊บเคลียร์กิ่งยี่แต่เรื่องเลยโยบายกิ่งยี่เรื่องเสียไอ้ยังก็แต่เรื่องเสียงีออนบองวอลมีมีวอลนะมีนักชาวใจเหม็นชุบเจี๊ยบบรรทอนอ่ะเรื่องประกาศเกติยุกเก้มาเท่าครัวไหนเนี่ยกับโยเก้เท่าฉมวยนะโดยผู้อันยังบัดจำโอ้ผู้อันบัดจำเต่ากับลิผู้อันที่นะบัดจำเต่ากับลิที่ตกมาเหมือนดาวที่มีห้องชกเจ็บบรรทอนที่ไม่ก็เมียนปนัยตะบกวดอันยังเมียนปนัยที่ปนัยยังดาวเคลียร์นั่งนะยังเต่าไทยดาวจมูกกรมผู้ในบองกอดในออสเตรเลียยังเต่าอัตลังตากระโดดเคลียร์จังไหนก็ดาวจมูกพวกในผู้ออสเตรเลีย
ยังเต้ก็ไอ้หน้าก็เอาคือสึกแต่เม็ดกรมระบายยังยังไอ้กับนักควบชุบบอลไอ้ครูการกับนักเข้าเพียบนั่งเข้าครบในกลางเออจังปราศสมบูรณ์เป็นหน้ารอการทัวร์ถึงงานบอลยังนักมันสมบูรณ์กรมการเอาเอาเอาเนี่ยได้แต่ปุ๊บแต่มาได้ไอ้ทั้งโอ้ตายปุ๊บเก่งไอ้โจ้เนี่ยได้มาแล้วเนี่ยนังอาเต้ยังจังปราศเข้าเพียบมองเป็นรอการทัวร์ถึงงานบอลยังไงยังเต้เกี่ยวกรมมีกรมการเงียบมันทานยังเธอตำนาแต่ไทยยังเธอตำนาแต่อัตแลนตายังเธอตำนาแต่ลองเบสยังสัตว์มีกรงการเงียยังได้จีกรงยังมันสบายยังเต่าปรางก็ได้ไปยกยังสำนักเนื้อแต่บองปอนไปเต่ากำบิทีเบอร์กำบิทีสาเทียนนะในเรื่องกระดาษปะนั้นคือบองปอนทำดังกระดาษนะนะยังช็อปยังก็ปุกควันดังยมดาแต่เวงยังมีเธอตำนาช่วยช่วยเจ้าหน้าเต้บรรจังหายรอสำแดงเนียงได้หนึ่งยี่เล็บความมาปุ่ยเยอะงะมันมันชอบบรรจังการปฏิให้ตีปียังสควอชคือยังจะมาทายยังมาประพฤติไว้เถอะไว้กลมเลียบเลียบอัดประหลาดเต้ส่งไปแต่บองเปล่าลีเปลืองก็ได้เปกอดเมาหน้ากอดเจเน็ตดักน้อมกรมการเงียบมาดองปีลานใบลานกรอนแต่จบการบิทีเพลียมส่งไปแต่เนื้อเด็กใจสบายซอรอมเละเนี่ยกอดส่งแต่มันมันเลยพ้องแต่นะก็ทุ่นเริ่มกลางเงียตลอดมาวิ่งเรื่องเนี่ยในทีนี้ฮะไปทั่วดับน้ำมาโจรวมบานแต่หมึกไงเตะจูลานเกนึงจูลานเกนึงส่งสำราญมาไงไตรตลอดตัววิ่งนำไปโจทัวกาไปจับอันเป็นเปย์ตัวเดชรันดาวเปลี่ยนเลี้ยวว่าใส่โดยเฉพาะแต่เนียงเจ้าเท่านะบานเนียงเท่าครูนไอ้กลมเยอะเพียบอนาจารวะเนียงบานเลี้ยบไอ้เกเลี้ยบอัดประหลาดเตะอามาครูนไหนมาครูนไอ้ไงบับผมพลานจวนชลีเกตยุครุนไอมอจัดให้แต่จวนชลีตึกจัดโกนตีดย่อมเนินยี่แต่ได้จังบันชบเชี่ยบันตอนดำไปแต่ซาดำไหลไอโกนอันนัดโกนอันนัดตึกจัดโกนกลมไอเคลียกันแต่งมาเลยหนึ่งนะบันเนินแต่ประพฤติเนียงหนึ่งชั่วเพียงอันมาเลยหนึ่งกันข้างประตายเนียงเลยขมาให้กูเนียงเลยมีดำไหลไอขมาให้แต่โกนใส่เนียงอ่ะบรรยากาศเวรกรอมจังเมาก็เอาไปพบคนนะก่อนตาเลิกเอาปัญหากรอมมาเทียบเนียงยำเชื่อท่าเวรกรอมบัดเมาเลยปัญหาคือท่าเวียรุ่นก็ไปแล้วยังไม่จำไม่จำเนี่ยเนี่ยนายจำเมื่อเด็กยังกลมจำเมื่อไรอ้วนเบางวบไปนะแต่จริงไม่ไปท่าจังสวกล้มดังนั้นเมื่อเตอร์เนี่ยนายจังสวกล้มมารูปดังเตอร์คือเธอไปเลยโจเลยอัดเต้ไปเลยโจสวกล้มผู้เรียกกรอกง่ายจังก้มก้มชอบแต่โอเคแล้วยังไปจับตำนึงบานเต้แต่ตัวเรื่องสบู่ม้อมคนไม้ก็จับจอดทิ้งนั่งนะส่งไปแจ้งดองเตี๊ยบบองปอนดูเตี๊ยบประพบโลกคณะป้าสังครูจิตยืงเมย์จักรนำสังครูจิตยืงออกเป็นเท้าเตี๊ยบโดยมีสันได้มีเจ้ามีมัมมีมัมหรือลงคู่ต้องได้เวียนยัยเต้นะจังเต้เวียนประหลาดกะนั่งเวียนเจงบอกกระประหลาดกะนั่งดำใบเอาปุ๋ยเซเพนนั่งอ่ะเอาปุ๋ยเซเพนนั่งอ่ะจอมชลียืงคือมีตาตามโกกาแต่ว่าป่าเซไปแทนไงมีตอดมีไตเฮาหนึ่งโอเคชอบชอบอ่านคอมเมนต์ซึมดารามวยก็ทายใจซึมจันดาราเมื่อปีสมบูรณ์มอมจับเป็นจังตาบานครูนกตอลเตโรเมโกวิงอะครูนกตอลเลยนะเก๋ใบเทียมวยที่ไรเกี่ยนี้น้องเมียนประเดี๋ยวเมียนโกนตรำตรายตาต้มใบเทียตาอะไรไตเจน่านกตอลไอ้นาเตี๋ยได้ลูกเปรี้ยกันออกไปจะนักเคยไงสมบูรณ์มงกันออกไปจะเจงนกตอลเจงไอ้นามหลับหน้าหลงองการทุกข์มองไปเธออ่ะก่อนตาเลอะเอาเพื่อนไปก่อนไปเลอะว่าไปเธอถึงไหมจงจงโว้ยก่อนไปเลอะเพื่อนไปมาใครมองมาล้านจะไปมาล้านมาละอ้าวจ้าบังเพชรเอาผมมาบอกจังหนักเราเมาเธอไอเนี่ยลวดนำสมรรถกับโลกขังยืนเตี้ยนะจังแบบจังคลิปมาเจอยืนจังเพลือผัวเปย์ต้องทำสมรรถกับโลกก็เราจะเตาตระมีหนักเตี้ยนะไปจังอันบานเนี่ยฮะไปจังอันยังปัญหาจมูกเนี่ยลวดนำสมรรถกับโลกผัวพวกก็รอง่ายก่อนลวดตาไม่ก่อนตาใหญ่เกินสมรรถกับโลกนะทำไมทอดทอดจังเกินติ้งทำสมรรถกับโลกมีนตายมีนกาแฟมีนไอเราไปจะยูรุกนังเมานังในไลซีไปเลยไอ้จอกโลล้วนก่อนหนึ่งยูรุกนังเมื่อมาจอกโลบ้างนักยังมีเรื่องจมูกเนี่ยลวดทำสำหรับโลเทียบไปจังยังมาเห็นไปชมเม่ปุ๊บกวาดเหนียวกวาดจานอะไรไอ้กวาดมินเฟรนกวาดเทียบจังมาเจอยังมาใส่จุกจังยังมาเห็นเนี่ยยังมาเห็นไปชมเ
กรมทากีนั่นทำกากีนั่นคลายบอลสะนิ่งเองอาขวักไก่ดับเมียดับเกมคลายเจ้าความนิ่งเองกิจขวักนั่นมาเกคลายไงเฮ้ยแต่นักเคืองไทยยังสตรีโดยเคลียร์ใจอ่านกลัวเอาคลาคลาเตอร์แต่มันยังเองกิเธอเกดอกก้อเกคลายเองใจนะโอเคอะไรนั่งยังอันเตอร์กิความสดตักหมอคลาหึงไงกูอดตักเงินกูอดอัดเจ๊งนี่นะเนี่ยแต่เตอร์แมนดามแมนดามจำปังงาไปสตรีโดยเคลียร์โดยเคลียร์ปัตย์มันยังไปหัวหายมาไปวีเธอจะรักวีนั่งไปตรำตรายหัวไปตรำวีนั่งไปตรำตรายไปหัวอ่ะไอ้เจงมาเชียงรวมซอยสบายทอมราทอมรากิเจงจะรักก็มาตรำตรายตรำตรายไม่ตรำตรายมันนี่ตรำตรายเชียงกว่าตรำตรายเตี้ยเดียวประมาณอันนั้นตรำตรายอันนั้นกว่าอันเต้มาปีนึงเจงเดียวประมาณตอนเลยสตรีขมายได้ทากอดมีนสกรรมแบบเพียบเหมือนตักช่วงปีนี้นั่งไม่ได้จีสตรีเจงมาช่วยเรื่องสังคมนะมีนสตรีขมายยังกิจการเตี้ยได้เจงมาเนี่ยมีนสกรรมแบบเพียบยังสกรรมเนี่ยคลาสสกรรมเลือกยังพ่องก็สกรรมยังไม่ต้องการเจงกีสำเนาเจนจีสำเนาแต่เซ่บังพ่อบังพอลยุบจุนบังห้าอย่างปีปอดเมียนปุ่นในคลองสังกุมเมียนมันแต่เตอรองกาไว้ป่ะห้าปีสมบูรณ์มงกรุ๊ปเนี่ยแต่ซาเกะเคยงานสันดานเท่ากับว่ากดเจนมาไว้ป่ะห้าเจปีอาหารเพียงนั่งให้มันคลีรุกมึงเจนมาอันนั้นเนี่ยได้เกิดไปใจรวดเขาให้มาปีนี้เกินไปน่าอ่ำรูปกาซาพวกยังตรอมไอตรอมไอนังไอตรอมไอบันเจงนังไอพวกยังอ่านครูเอาไปยูให้แผลไปให้เท้าชบไอชบนะนั่งตามนั่งใส่ปืนบางทีน่ะใส่ปืนทันเจ๊กรมไอไม้ไม่ไกลใส่ปืนลวกทำสำรอมันได้นั่งตาใส่ปืนตาใส่ปืนไอเจ๊แต่เหมือนเนี้ยเวียมันสำคัญนะเฟรนบ้าใส่ปืนไอเนี้ยจนมาเจ๊ไม้ลอนเลยไปจังไม้แม่เฮียนี่พวกก็รอไงกับบ้านไหนลวดตามออนไลน์นั่งไปชอบกับเราเมื่อเตอร์เรียนสาเรียนไอ้สมัยไม่ไม่กับจังไปชอบได้นั่งตอนสิบปีงามไอ้พองนั่งไอ้ตั้งไปเมื่อรุ่งนั่งให้เรียนโจได้แต่เจ้าอันตีขั้งอาเชียมตะเจี๊ยอาเชียมตะเจี๊ยให้มันจำมันเยสเอนะเสียโดยเคลียร์คำโดยเคลียร์ให้เนื้อแต่คำพวกอันจะชบหรอกอาเท้าตีบแล้วอันคำเมย์เองไม่เคลียร์เองหนึ่งไอ้เอาคำอันสัมปองวันไหนชายอันยอดยอมวันอันตะคำชายเลยอันยอดใส่เชือกใบกระบาดชายเลยผัวไอ้นั่งจังอันยอดกดเลยชายถ้ามันยอดตะคำชายเป็นตีอันสมปองกระบาดชายเจ้าสมบูรณ์สมบูรณ์ปัดเวียนเฮียนดักพองน้ำใบตอวีโอเคแล้วยังจับปีสมบูรณ์ม้งยังโจดาวประเทศอับติปีไงนี้ยำส้มนี่ยี่ตะดอลโอนโอนอยู่ประจุนยังได้กลมกลมมีสกรรมแบบเทียบนกกาต่อว่าช้างต่อตังจมวยนั้นอาจุนประกาศหุ่นแสนแต่สัตว์ให้ตัวใบมีนกาเก็บสังกัดอย่างน่าปีปัวจุนปลายกาปัวอ่าวบงจะเจาะได้ส่งไปนั่งอย่างไม่ก็ได้แต่อยู่ปัจจุบันเยอะอันได้โจชันอย่างได้โจยอมเม่ในแต่มีสกรรมแบบเพียบกรุบเปลดำใบเตรียมเตี้ยมีนกาดาเลงโอ้ยใส่ชื่อดาวิบนเราแบบนั้นไอ้แม่มุ้ยจะมาสักเล็กมาสักเล็กไอ้พรน้องไอ้พรสูงพรใช่ไหมไอ้สูงพรนั่นไงให้ไปใส่ลูกครูรองชนนั่งในห้างยังแบบเตี้ยไอ้ผมปุ้งจอกกาคงแข็งไปคุณแม่กิฟสังกัดปีระบอกรองพนมเป็นคืออาปีลนใส่แต่เจ้าไงนี่ยังมีในประเทศอับบอยังมีในบุรีรัมย์เนี่ยแต่สอบไงนี่นะมือสามมือสั่นมือสามมือมาจีต้าคนใหม่เล่นจังเจ็ดไปซาลุกครูนระบายยกเลยแต่เล่นระบายเองนะต้องใส่หมวยเนี่ยไปเล่นระบายเองต้องมีสกุลหนังเอามาเจียทานนะมีจะมีไตเฮาหนังจานนี้มันด่ารัดจอบจังโลกไหลด่าสั้นเอาวะด่าจอนเลือกโอเคสบเมียนน้องโป้ต้มกับออยไวส์มาอุปงอาปูไว้สมาร์ปงอาปูมายืมไว้สมาร์นางไว้ปูเยอะมองนั่งคือปูเวียเกือบเกือบได้โยแต่มันดองนั่งก้นก้มปากยังเป็นปากยังใบบัวง่ายกว่าจังยำปูอ่างกว่าจังยำปูเวชอ่างหนึ่งปูเวชเขาจุ่ดังใบเปย์กลุ่มล้างเตยสมปองกระบาดปีหงส์เซนเลยนั่งมินซาปรับมาทายืมกลุ่มต้อนตุกยืมทายจำแต่เวียยืมดังกบหายจำทาวิลุนกระบาดโจซุกวัดโยมบอกพินขณะยังยัยแต่เธอไอ้ไปดังครวนมนต์เวทเตรียมแหลกขณะตุบสกัดตุบตุลโอเคอะไรจะบางเพราะนางยำสมันยัยจังอะไรยัยก็สมตุบางโพนได้สวงสุพรจ้าสวงสุพรนักคนจ้านั่นได้บางช่วยกราบชุมชุมสวงสุพร
ยังเอาคนมองคนจานจ้ะนางงานยังสมันเย็บบรรทัดก็ยังโจรมยังอังพีสังคมอาเครียดได้ในให้การกับปุ่มกับลางมีนอะไรได้รับทัดบางลงลงไปมันเราหนักก็มันเย็บจ้ะยังมันเย็บยังนางงานจ้ะอันเย็บยังนางงานเอาคนจานบอกเอาคนจานยุ้ยบ้องเพียบังไงยุ้ยพร้อมทางให้บ้องก็ไม่เทียมันไปนั่งพังเฮามัดมัดได้ทอมบ้านดำมัดมัดนะตุกต้อนไหมตุกต้อนไหมเอาตุกเต้นระบบพลิกมาบังอ้าวไอ้เจมันรู้สิพี่นี่อาจจะออมไรอวดแผลอันติดอ่ะอันเปิ่มอ่ะไอ้เสียพี่นั่งไอ้สับมนุษย์นี่พี่มนุษย์ระบายขณะปะไปเชื่อจนเรียนแม่นักเรียนอาเต้นเรียนละอ้อแม่นักเรียนพี่เส้นเนี่ยคลาดแต่คือรู้กรอมกับเนี้ยในกาคิดสังกัดกับเรียมมาให้เปียเบลฮอนไซน์นะก็อันเหยียดได้เต้ปันใต้อันเนี้ยได้จังมาเชื่อประมาณนี้สตับผู้อาชิมยุนอาญุนได้เวียทอมทอดในเรื่องตกใดขมายไปจังไอ้วีมันใส่เฮียนบางฮันชูเปิดบ่อวีกูชูวีแต่จังมาวางวางไงนะงกวางงกเวียงไงยัยไปจังวีมันใส่บางฮันชูวีวิจารณ์ยกอาซอขมายกดาโดยจิตเชี่ยมแต่แจ๊ะเชี่ยมกระดาวเชี่ยมซอเชี่ยมกระหอบไอ้วีดาตามแต่วีดาเต้นนะไอ้เงี้ยเงี้ยจังรู้ชูขมายวีบ่บ้าได้ปูวีคือเจี๊ยสันดานยุนนะไปจังให้วีแตงจังมาเจี๊ยประมาทที่เจี๊ยสันดานเท่ากับว่าปูอาเชี่ยมขมายุนปูอันนี้ฮะคือสันดานปิดกับว่าปูยุนประจังเยอะอันเป็นควาเต้ไอ้จังท่าเครื่องไหนเจนน่ะสำคัญเต้ปันตายมันเล่นทำเนี่ยได้ความตรอกนะปะเจียจนเซ็ตไปไปอักระอ้อเต้ก็มีนเกลอมีสจีบทวารตรำได้นะไอ้จังปลาไปจังไอ้เจไม่ใหญ่ท่าไม่ท่าเต้อันนี้คงพูดแต่ชอบประจังปีปูอย่างโบตะโกครัวซาบ่หายเต้โยมาเลือดแต่ดังปราบหาจนท่าขนมกรมครัวซาไอ้ปลาแต่ติซาหนึ่งเต้บ้านเด็กดัดจอบเนื้อขนมจัดไอ้เนื้อขนมครัวไหนจนมาปราแต่ติซาเท่าเตียมจังประจังอันอันประการนี่ให้ตีปีคนไซน์ก็จีจนประกาศเจียมเม็ดน้ำเท่าเตียมมันได้ซับไซน์เนื้อเพียซานะเพียซาได้มีสจีกับทอมีนกุนกับทอสก็ได้อยู่กับจนขมายได้เนื้อขนมกรองการดักนอหรือว่าคนไซน์แต่ซับไซน์เนื้อเพียซาเท่าเตียมนะเพียซาเท่าเตียมซับไซน์เนื้อเพียซาจ้องอาคิดกับพังยุ่งยุ่งกรุ๊ปเวติกาตามมินเวตการนะได้เพื่อคนใส่อัดเจอัดเจอัดประมาทอัดปลายเสียงกรุกรีดอัดปลายปลายเสียงมิสจีบทว่าอัดเงียบเต้จึงน้อยเจอประมาทอาเมืองมินี่มินูอันนี้อันนู้โดยจะทรท่าไอโฟนใส่ปาลีโฟนใส่เป็ดปาลีในประเทศฝรั่งในท่าโอ้กว่าไงประท่าเคยคนใส่มาไปตั้งตาตอนอัดจัดเลยกดอัดคนใส่เลยหรือบุตรโดยไทยโฟนใส่มีมุ้ยในฝรั่งหาเกลือไอจิ้มเม็ดดักนอนแบบบางไอจิ้มซามุ้ยหาสเตรซามีมุ้ยมีมุ้ยนะเจลังลูกโกนนั่งไอสจีบทว่าจิ้มเม็ดดักนอนตุ๊กไปเคลียร์รองกรวดแล้วหดเงินกะบัดบางโกนก็ได้ผีมุนนะปันไตยืงอ่ะไอถ้าสจีบทว่าจิ้มเม็ดดักนอนอ่ะอัดเมียนมองเวทเท้าเตียงจังอ่ะมาจังการซาปรูดบ่อหุ่นสายเนี่ยเมียนยุบจนมุ้ยจุ่มนวลโต๊ดบ้านตัวยกบ้านเปียเปียเลียวาสายพิบสหายโคเคยยงขนงก็ตัวเยอะบ้านเตาเกลือปองวัวหนึ่งเครื่องเงียนหนึ่งเครื่องสระวังสับไงนั่นสระไม้สมัยต่อฮุนไซน์ครูนไอเนี่ยก็พักเบียทอดสับสายได้จังนั่นเป็นตำไรไอเทียดไอก็ตัวบ้านเนื้อเปียเปียเลียวาสายปีเม็ดดักนอนหนึ่งจังอัดตำไรเตะได้เวียจังเมาปราติซาเท่าเตียเปียเลียวาสายหนึ่งยังปราติเวียปนหนึ่งโอเคแล้วยังจังยี่ปีสังคมยังย่อปอดมีสังคมยังมันมาปะสายติดบองสไลบองสไลโบรินวิลเลียมกดเยอรู้นั่นตระหนักในครั้งสตอรี่บอกกดมองบักสะโฉมบองสไลบักตะคืนจัดจูซ่าคืนเฉินไปยะไปยักษ์ขลาดไปจูสักในสักบุกครั้งนี้รอยยี่นี่สักนั่นแต่เจ้านั่นสักกูกำมือสักยิ้มจองเต้าปนกอดได้เนี่ยแล้วอัดเต้นนั่นในสักตะเปียกหนาเลยนะแล้วบ้างจะโดนอะไรนะโยนเยอะเตะเต็มแล้วนั่งยวนบานสงัดเวียดนามบานลุยโจบอจุ่มร่มมวยกันไหลเตียนหายไงสามสับนั่งทับเนื้อจุ่มน็อตโอลาปอเชียนจีดเวียเจ๊แคทรัตนากรีอะไรนะ
มันเจ๊ะสกรรมประเภทละเมินนี่บังกอลางไว้กองตอบยวนชมัวฟวงวังกงเพศเพราะอายุสายสับประมวยชนามจีจุนจีเวียดนามจุนจีเวียดนามหาวยวนพวกชั้นหาวเวียดนามไปชกกองไม่เต้พวกตั้งปีหน้าปีนี้ตั้งโต๊ะโปรยชมามากชั้นหาวแต่ยวนยวนยวนการเลือกสกมาชั้นหาวยวนไปจังเต้วิสตอได้สตอปยวนยวนนั่งอ่ะแล้วบางปอนยวนเวียดการแต่พเกินเต้พเกินเต้ประเฮินเต้ประเฮินเต้ได้ซาเอได้ซาเวียดเคยก้อนขมาเยอะอัดปลอมเงือบสปักสปุนกลมป้องแต่ชกุดปีเลียวาซายจมวยหนึ่งเครื่องสระวังหนึ่งเครื่องเงียบนี่ช่องเย่แต่เลอะยุบจนได้กลมป้องตายปุ่นปุ่นหลังกาบงวัวหรือว่าอับเปียลฮอนไซน์ปันใต้ก็มีกรมยุบจนเยอะแบบเงือบล้างตอวาประชังฮอดมีนกาจับคมคล้วนดักกุกดักจวักโดยเจี๊ยบออนไซชื่นดาราวีลูกครูรองชนฮุนบันนะให้มันเตียนไหมช่วยใส่สุพรรณนะไงส่งสุสิพรนั่นดังไงอาจารย์นั่นก็มินอยู่ปัจจุบันยังกับปงให้ก็ตึมตึมหนึ่งนั่งได้แล้วเนี่ยก็มินอยู่ปัจจุบันกับปงไต่โตว่าเจี๊ยบมันโตมันโตอักพรมจอดใจนี่ตาต่างอ้อนี่นะวิเจี๊ยบกับพ่อเนี่ยนะบาสันจียวนเวียกันแต่เกินอย่างเมืองเยจังไงตาเจี๊ยบกับพ่อเนี่ยนะช่างทำมาปีอยู่ปัจจุบันยังมาปีประเจี๊ยบโพรักทำไมยังเรื่องไอ้ยังเติมมันโตคลาดช่างในแต่งเย่แต่ได้แต่ได้จุนกายช่างขมักเก้ขมายนับเป็ดแต่เก็ดเดียวประมาณมาขมายนะปันแต่ปะเก้นะเย่เอาเรื่องนับปะเก้นเย่เรื่องขมายตัวหู้จมูกจันมาจมูกจันมาเย่ชื่อจับหน้าแต่เดียวขมายกับทางขมายปุ๊บขมายเจ้าเจ้าปันแต่นับเป็ดแต่ยุ่นเชียนเปียดอาจจะชื่อจับเลยสงอมจึงแทนแตงเมียนปุ๊บอาเนี่ยปุ๊บปุ๊บอาเนี่ยนี่ยกใบลูกกระบาแทนเตียนอะไรยุ่นนะพี่ท่านเมื่อปุ๊บหายใจนะลูกกบ้าไอ้อาเปียลฮอนเซนได้เจ้าไอ้จอกหรือว่าอันได้ไอ้จังมาโจช่วยนะช่วยใส่สร้างประเทศจีนแล้วไอ้บอสจะมาลงโจตึกในใหญ่ผู้ไอ้ที่เรียนกบ้าใจมาไอ้พิบเกินนะพิบเกินหนังเนี่ยโยบายได้ของปุ๊กอุ้ยไอ้กลางคนไอ้จังใจมอกาเปียทับประเทศเพียบโบนหนักเทียบตึกในนั่นพิบเกินให้ขนมเปย์จมูกขณีนังได้นะขนมกระจังซัวนะกระจังซัวเตอมหาศักดิ์ใหม่ได้โลกเมียนตัวเหนือตีเมียนบกประสิทธคือถ้าบกปศเจียมหาสัตว์ในรถทาปิบาลนะน้องขนมไงขนมฉบับประบายรถทามันน้อยเนี่ยสิทธ์วัดสิทธ์สนาที่น้องกากาเปียบกาเปียบโบราณนะอัฐปไตยเปียบโบราณเพียบตึกในนั่งในสังกัดไอเทียบเรอองยวนเชียนเปียนขมายให้ดาวเวลีได้ประอองยกนะตัวเนี่ยตีพระองค์ได้รถทาไปมาเก็บกู้เอาตามฉบับใจน้องรถทอมเหมือนนู้นเนี่ยเสร็จน้องกากาเปียตึกใบยี่ใจเมาอันนี้ก็สงอมสู้หรือไม่อันนี้ช่วงยี่ตามฉบับปันไทยกาปิดเจสได้เนี่ยสนาจะมีนาเต้สู้ก็เอาสิเนี่ยดำไปตัวสกอลากาบ่ปฏิยุ่นนั่งได้กับปุ้งเธอปฏิเรื่องตัวสกอลทัศรอบฉบับนั่งสิเนี่ยตัวตีบางคนจำเบอร์ซุ่มซึ้งไอ้เอาสิ่งใหญ่ตัวติดอัดใจมากาเปียอัดใจมาไปช่างให้ตัวสกอร์ติดโอเคคนใหม่โอเคยัยเติร์กยำยำสลับใครคนไหนได้ลุ้งยัยไหนไอ้ได้ลุ้งไม่ได้สิ่งยำยำลุ้งได้นั่นไงไม่ได้ลุ้งยืนยัยสลายสลายทำไมขึ้นมาเอ้ยไม่ขึ้นมาเจ้าทำเจ้าบ้องเอายืนยืนเอาเนี่ยไอ้ดำอะไรอัดจังยัยยัยดำตรองอัดจังยัยจังจกเตอร์แต่มาลองยัยดำตรองเอาแต่คนใส่บักตรองเตอร์เอาแต่กระเป๋าบักยืนยืนห้องไปเนี่ยเนี่ยมันตาปูกันยัยโอ้ยแต่คนใส่บักตรองขึ้นโจตะเพลียมันแต่ยังมาคลายใจสักไงนะเอาไว้แต่ขึ้นคลายคือการบักมองตะใบสำหรับจนปลายกาจนเท้าเทียบไปอ่ะเปลือยคนใส่ยังมาคลายใจนั่นยังพระบางคนวิ่งเป็นกระไรน้ำมวยใส่แต่ขึ้นคลายเวียมันคลายสร้างเปิดกระเพาะเลยยังคลายคลายเตี้ยบางปอนยังเจ็ดช้อนแล้วนะอาเปียลฮอนเซนเนี่ยมันคลายสร้างเปิดกระเพาะเลยยังคลายเตี้ยวิเห็นกบัดในตุ่มนกจัดบางปอนวิเห็นกบัดในปัววัดขมายวิเห็นกบัดจีดขมายอย่ากัดตะใบขมายเอายวนยังคลายปองเรื่องไอ้ยังคลายคลายเตี้ยแม่นปะถ้าชมส่งประกอบประการนับรำเราอยู่ไปจนขมายนะพวกอยู่ประจนขมายมวยจำนวนเมียนต่ำมันแน่ปี
ด้สอบทั้งไงกลมปุ่มกอบคลุนหนังใบเตยบ่มใบเลยอยู่ไปจนน่ะปราตรสไรท่ามันคลายเตี้ยหงส์ไซน์ตายคลายกาโจรวมปีสงครูจีนกาละเป็นสารในให้อยู่ไปจนกลมคลายรวมกลมลางเคลียร์ตัววิจิกระตับปากกระบอกอยู่ไปจนจิกระตับปากกระบอกโกนขมายรวมเคลียร์กาเปียตึกใดสั้นปัญหาเรื่องนั้นในการในโยบายนั่นเป็นได้เยอะมากสายคือไม่กลมไอสตรายเชื่อมเปลี่ยนโยตึกใดเยอะมากให้เยอะอายโยปัญหานั่นโยมันใหญ่บันตาบองบอลเรื่องไอ้ก็อัตมาในยุ่งเรื่องมวยคู่กับบาบองบอลมากระโหลกไปคำนั่งเตยเกติงโยตึกจุดปอให้ช่อมสนองปอตอนยุดยุบจนได้เมื่อกำเนิดอาเตะร่วมกำลังคะแนนมันท่าเมื่อในการโยบายมันท่าข้างสมปวนมันท่าข้างคณะปะสกุลเจียนมันท่าคณะปะนับบุญในฮุนเซนประตูแรงเอาเลื่อนเน้นตึกจัดเจสหลังเจียนโจมาเนี่ยโจมารวมเนี่ยในเยื่อเอาเลื่อนมาท่าอาเปี๊ยลฮุนเซนเมื่ออาเฮียนี่เป็นใครยุดบุญเบี้ยเจียนปราศจากปวดขมายกับทรัพย์ปกติยังคือกาเปียตกในมือนึงอันนู้นเวียคลายผู้เวียบ้านนายไปกี้ยังในบ้านไอ้ติดแต่ยังกาเปียแต่ยังกาเปียตกในยังรวมกำลังเคลียกาเปียตกในสั้นดำมองยังกาเปียตกในย่อยบ้านสั้นดำใบช่อเจิงนี่เย่ดอกสายปัญหาจีบกระติสานี่กงใบใจปอสมบัติอยู่ไปจนขมายแต่บองโอนไปเจียปวดรักขมายกงใบใจปอสมบัติจีเป้ไปเลี้ยได้ยังใจกึศจีบจีทงตัดใจชื่นเปลี่ยนยังให้ก็ได้นัดคลายกาโจรวมปีสังครูเจียคลายคณะปะนี่คณะปะหนูจำบ้านมันเนี้ยมันเนี้ยกึศอาตมาในยมจังอันนี้ให้คือไปได้ยุนจังบ้านให้กุมกึศเมียนโมตุ่มหนักเพื่อแต่พูดไอ้คลางเธอบ้านนะยุนสับไงเบียคลายกาโจรวมกับล้างเนี่ยหรือบอกไม้นะเบียปรากรุบยุติศาสตร์ดอกไม้ใบขมายกุมคลายนะกุมคลายกาโจรวมกับล้างรวมเนี่ยล้างรุมดอกเจ็ดเยอะไอ้พัดเปียนานกุมบาร์เตไอ้รุ่ยพัดปีกาเชียนเปียนปียวนเดรชันไม่นักการรวมคนนี้แต่ไปยังประตูบ้านไปเยอะเหมือนรวมคนนี้แปะเตี๋ยบังอัดเตี๋ยบังไปทำนี่นั่นไงเรื่องอันนี้จำหลักก็เกิดเรื่องพรหมตัวเนี่ยลองจังตาแสนคือ LP ลึกสละกรองปะวัดทอมนะอันนั้นไงยังดังตายังดังแต่ปุ่นนั่งปุ่นอาซีพีนั่งแต่ความวิบวิบไม่จังปุ LDP คณีมีสมัติเพียบนะติงพระแบบปั้นแบบนานในโยกตระบันเนี่ยความตรอตักบ้านมากับไอพองให้สัตว์เนี่ยไกลครอสับแบบอย่างต้องมีลุยไปหน้านางจังเตะหุ่นใจนั่งเวียเอามีนแต่ปุ่นนั่งเอาลุยอ่ะปุ่นนั่งติดการจังแต่ไม่แบบไม่แบบสำเร็จไม้แต่ไม้ยังคลาดเนื้ออัดจุลเนื้ออัดจุลยังไงดึกยามอันเดียบมลจังขณะป้าสังเกตจังทอมจังโจรูมันจันเดือดโรคลุยเธอพระมาจังบ้านจังเธอพระรำร้องจังบ่โมลุยคณีไปกลายปฏิบัติเตอร์นำไปเธอพระด่าเนื้อไข่นาจังนะจังบ่โมลุยคณีหมอนบ้านบกผ่านมวยให้พวกเอลเดพีเนี่ยมีลุยเป็นเธอพระไอทอมยังดังแรงแบบประโยชน์ปวดมาเยอะมากให้อ่านยากอ่ะพวกเอลเดพีประกอบปลุกเอ็กซ์เอ็กซ์ตูรัดโจนะรัดโจไอสับแบบยังต้องจังนั่นไปจังเตอร์บ้านจีวัดจนปิกาจีวัดจนปิกาเนี่ยคือจะ LDP เนี่ยดังบนเนี่ยประกาศก็บรรทายบอสันจีโจมาคอมมันนั่นเซซอกใหม่ตรงติดจะนักมีเงินหมดอยู่เลยเหมือนกันนั่นก็ยังมีเงินมาสอบเพิ่มในเนี่ยเต้เนี่ยกุมพงเลือกตรงการท่า LDP กุมพงรีทมชวัดช่วยขมายพ่องนะท่ากำลังเนี่ยคลั่งช่วยนะเพื่อกลับแต่สักนี่เนี่ยกุมกระเรื่องสมกรูเจียนเรื่องไซไซร่วมกำลังคณีช่วยหลวงตาตึกใดยื่นยวนกุมพงตายเกินมันเป็ดเทียบยอบกูแล้วมาต่อไอ้บอกจอมกระดาษกระบาลเนี่ยช่วยกาเปียตึกในติ๊กเทียบปุ๊บนั่นติ๊กเทียบนั่งปุ๊บรีพีนั่งบอสเอาแต่ละคนใส่ในมุ้งจื้อชอบไปแล้วเริ่มส่งไปจ้ะแต่เสียซอกทำไมตามมาเคลียร์ซอกเขาเปียกดานนะเสียข้อนั่งจอมทำว่าเสียสมรักสมรัตน์บางตัวแต่คือคอนโทรปุ๊บรีพีนั่นนะเนี่ย
ปานลอยไปน้าเลือกสละงอบยิ่งจังฉุดบัตรยิ่งจังหลงคลายบัตรมันเซฟเปะนั่งก็เซฟโคดได้นะจังเดียร์ฮะปะก็หนึ่งจึงโยจึงโซนะก็จึงโซนะปะบอมก็บัตรที่ผมพลายเกียรติลวดตุ้มพรปัญญาต้องไปเมียนลอยนั่งนะเฮ้ยหลงงงมาได้จะหัวไงนะฮอนไซเมนลอยนะติงเปิดปากเตยติงเอาเมียเอลดีพีเอลดีพีนั่งอันนู้นเจฮอนไซกันจานแผลลอยกันจานนะเจต้องแผลลานเลยจังเติงมาใครมาใครบ้านประใครรับมือนะคือมิสนะเนี่ยมันเป็นไงนี่คือบัตรยำจังเบาหมกนะเบาหมกจุนเหมือนเนี่ยเป็นแต่เลอะเดือดซาเนียนทางกรมไอ้กดเนียนบองพร้อมยำดังงวยกินน้ำในยำรุ่งเนี่ยมันมาจังมันไม่เอาเย็นนั่งนะกรมไอเดย์นั่งบุปูไม่เคยพเนจรหมะเชฟซาทอมบัตรดับบองสำนางเซนโอซาทอมนักบัตรดับบองใครบัตรดับบองยำมาได้สกอร์แล้วนึกกับปูเชฟซาปูอะไรนั่งจังเธอไอ้แช่กลายนี่แช่กลายนู้นเธอไอ้ขมายยืมไปตัวนี้เธอไอ้ขมายแกะพวงกรอก็นักขมายแกะพวงกรอตั้งขมายกระบังคำจะจำหน้าสลับอะไรนะยุตินี้ตามมือชิมลูกยังมันเยอะไรนั่นนะโอ้เอาคนจ้างบานเจอสำนางเซ็งบานจูดบังเกาเดินเทนบอสมวยไอ้ขยมอะไรบางคนเคยไงขมายเยอะอะสับทั้งไงนี่ฮะยุ้นให้หนึ่งจันเวียบรังประกาศมันนึเวียบบังโตปุ้ยประกาศมันนึใต้จำไหนขมายอันไม่นอกกาให้ได้ปูนคลากาให้คนมุ้ยได้เต่าบังคำจัดจำหน้าสก์ไตไทยหรือเต่าเกาหลีหรือก็เต่ามาเลเซียคือถ้าทำไมยังกันติดเต่าติดเต่ารวมเต่ารวมเต่าบรรทายมูยวนจันนะวิญญาณคนโดยใหญ่เนี่ยคนไทยวิญญาณคนโดยลังแก่เกลียวไปนั่งประกาศคนเป็นเราได้ทำไมอัครคนบุญคนปรามแต่นะไปเล่นเอาดาวโรซีไปนั่งแต่ทำไมรวมเตาติดเตาติดเตาติดเตาอันนั้นดังมูลให้คลาคลาแต่ไม่แต่ดังเติมร่มมันดังจิมร้อยเพริ่ยร้อยอะไรนะให้ไอ้ผู้โปรก็ต่อสิกระโอเคอ่อยเนี่ยแม่นเป็นเอาแม่นคนใหม่อะไรนั่งยืนยิ่งจังกับอันใหม่ปันใต้ยังเคยไงได้ปปุ่นคลาใบขณีอันมีในจงขณีนะได้แต่เธอการในเกาหลีเธอการในประเทศไทยแต่เธอการในมาเลเซียតើរាប់រួនគឺថាខ្មែរយើងហីអានេះគឺជាយុទ្ធសាស្ត្ររបស់យួនហើយជួនកាលវាឲ្យស្រីយួនមកបង្កាត់ពូជាមួយនឹងបរោះខ្មែរឥឡូវនេះភាច្រើនចឹងហេណាគាត់ទៅណាខ្មែរយើងកាន់តែតិចទៅតិចទៅហើយអានេះជាយុទ្ធសាស្ត្ររបស់យួនវាបង្កាត់ពូជបង្កាត់ពូជហើយនឹងភ្ញាស់កូនយួននៅលើដីខ្មែរវាកំពុងភ្ញាស់ហ่ะវាលញាស់ច្រើនណាកូនយួនវិញញាស់នៅលើទឹកដីខ្មែរយើងកន្លែងនោះមួយណាបងប្អូនត្រូវប្រយ័ត្នណាយួននោះវាប្រើគ្រប់យុទ្ធសាស្ត្រដើម្បីយកទឹកដីខ្មែរហើយក្នុងមួយខែវាបង្ហូរជំនឿចិត្តវាចូលមកបងប្អូនឃើញក្បួនឃើញក្បួនក្បួនក្បួនអញក្បួនតែយួនណាបណ្ដែតាមទឹកមកហែតខំគ្រប់មិនថាផ្លូវគោកផ្លូវទឹកឃើញហែមកហ្មងអាផ្លូវគោកនោះចូលមកតំឡានតូរីសតំឡានតូរីសឡើងទៅលើភ្នំបកគោទៅកន្លែងភូមិស្រែ500នោះគ្រប់ច្រកលហកឥឡូវទៅកលៀនណាក៏ជួបសັດយួនដែរទៅកលៀនណាខ្ញុំទៅស្រុកខ្មែរខ្ញុំជិះឡានទៅកំពង់សោមខ្ញុំឃើញនៅផ្ទះនៅតាមព្រៃហើយយើងហួរពីច្រកពេជ្រនៅទៅណាច្រកភ្នំពេជ្រច្រឡងពេជ្រនៅទៅយើងមិនតោងដាច់ផ្ទះអ្នកស្រុកហើយខ្ញុំឃើញផ្ទះមួយហើយខ្ញុំសួរអ្នកស្រុកខ្មែរខ្ញុំសួរថាផ្ទះអីគេមកនៅចាំពីមុនមិនដែលឃើញមានគេថាផ្ទះយួនអាចចូលវាបានទឹកបានអីស៊ីទៅអត់មានផ្សារផងអូគេមានអ្នកដឹកយកមកឲ្យគេត្រូវឲ្យវាបោះគូកន្លែងចំសតតាផ្ទះយួនមកច្រឡោះនៅតាមអញផ្លូវអាច្រកយើងទៅពីភ្នំពេញទៅមិនយើងត្រូវឆ្លងកាត់ពេជ្រនៅសិនផុតពីពេជ្រនៅឡើងទៅគឺផ្ទះយួនច្រើនណាស់ពីមុនអត់ដែលមានទេឥឡូវពេញអស់អានេះគឺជាយុទ្ធសាស្ត្ររបស់យួនវាពង្រាយយុទ្ធសាស្ត្រវាបង្ហូរប្រជាពលរដ្ឋមកមុនបានរដ្ឋាភិបាលមកតាមក្រោយបើបងប្អូននៅតែមិនភ្ញាក់ខ្លួនទេណាអនាគតទៅនឹងខ្លាចទៅជាចម្ប៉ាលើកចម្ប៉ាទី2ហើយខ្ញុំប្រាប់ឲ្យហើយចឹងទៅយើងមើលពីក្រៅទៅយើងឈឺចាប់ណាស់ណាយើងខំស្រែកធ្វើបើមកហ៊ាននិយាយតិចទៀតខ្លួនឯងដេកលក់និយាយកុំអត់ទេនិយាយទៅ
จะยังน้องเมียใส่ไปนายบอกยังเคยให้ยังยิ่งแต่ได้เป็นสำคัญยูนสำคัญหมายยังเนี่ยนายสกัดอ่อยยูนไปความไปมาจอนกับกอกไม้ตอนที่ยังไม่ตัวหุ่นไซน์ไปจอนกับกอกไม้ตอนที่ยังไม่เนี่ยเออพี่ใหญ่พวกไอ้มึงก้มยิ่งช่วยพวกไอ้อันสับพวกไอ้โจกจี้อันจังสกุลไอ้พวกไอ้เขาจังอันสับไปตือหัวซีน้าบ้านหัวตือมาไปดาวโฟนตือดาวโฟนตือโอเคอันพวกไอ้สับพวกไอ้โจกจี้ตือไงอันอัตการจดตรุษได้นะมาปลูกฟอลด้วยพวกไอ้นะพวกไอ้มาตรุษได้การวัดขี้นะอันเอาเป็นจังบานตรุษได้อันจังดอกจักดอกจักมาพวกไอ้นะมันพลึบเลยอ่ะไอ้ไรก็โซตรุษได้ด้วยไม่ไอ้โซพวกไอ้โซตรุษได้ได้อายุนโจสก็ไอ้มันใส่นะก็ไอ้เอาแต่โยแต่เมื่อปรุงประตูไอ้เงี้ยก็จะใส่โซทอนั่งโซทอนั่งไงก็โซทอแต่ยุนหาก้อยพวกไอ้นั่นนั่งไงอันมาจำมันยิ่งมันถ้าเราพูดมองอ่ะอันอัดมันสังคมตาพวกเองนั่งชนะสลักชนะตับชนะแบบเพชรชนะติดเราอัดมองอ่ะไอ้อันอัดจังชนะตับชนะแบบเพชรชนะติดอันจังชนะเฟลแบบนี้อ่ะเลิกนั่งก็ละติดสั่นอ่ะเลิกนั่งชีบันตัวเนี่ยตามได้จังใส่ฟังอ่ะอันจังตามยัวแต่เราต้องทำใส่จ้ะอันจังชนะไอ้พวกเองได้สมัยเติมสมัยเติมอีกทีนึงอ่ะยัวมันจำโลไปอ่ะเนาะต่างประหารต่างใส่ไงเนี่ยมันโจมันเชลียนปีนกอดมันเห็นยัยพังยังแต่นี้ไอ้จำไรไอ้มันทายมันจำมันทายวิ่งอาทุ่มสุดมาตกบ้าโอเคสนับนั่งเองนั่งไอ้กูจะส่งตัวตื้อสุดไอ้เต้อายุนโจมาเพลย์เจ็ดสไลด์อาฮุนไซน์มาพลายเจ็ดเจ็ดสไลด์ไอ้สับแบบยังก็นะป่วยยังไม่ควบป้าเก็บสมัยแบบติ๊กเมื่อท่าสายหาเจี๊ยบประกอบด้วยประเทศแล้วไอ้เมื่อเคยกับพวกแต่มาฮอนได้จังเต้นน้องนี่ผมโอ้พร้อมแต่มาผมโอ้พร้อมมาไม่แต่มวยจังเต้นจังเต้นกูจะเชี่ยจับป่วยก้นไม้เมื่อจะเมื่ออากาศเช็ดซานในวัดตะบองมันต้องเจี๊ยบปวดรักไม้ประมาณร้อยครัวซานในรอมครัวรูปเพชรจันทร์แบบซาจระตุกไอ้วันกอดตุกไอ้วันในขนมซานนะใช่จะเมื่อเป็นนั่งคือกอดให้รอดเลยกอดเฟิร์ดามเรซี่กอดแตงใจเลยตัวนี้กินแล้วเป๊กกอดเคลียร์คลุนเคราะห์อัดเมนไอ้ลวดอัดวิวคาดจ้องคาดดาวนุกเราแต่บังคับจับจำหน้าสกปรกเลยจุดสาวีเวทไรตัวเอาขมายจำหน้าสกปรกอย่าเอาไปสกปรกไม่จังตั้งสรุปเวียบังโฮยูนจันเมาให้ไอ้มาขมายเนื้อขนมสกปรกบ้านเมนพักขมายเนื้อขนมสกปรกบ้านเนื้อซากรุ๊ปไม่ในห้องเป็นแต่บ่มนอนตัวนี้กินเราแต่บังคับจับแต่เธอการเนื้อสกปรกคือเป็นจังแล้วปุ่งก็ใช่น่ะกระปุ่งใช้ซานในบัตรบองไอ้ที่ปวดซ้ายใช้จบจังมันกลัวถนัดดำมันลื่นนะใช้ไต้หวันได้ใช้ไต้หวันถ้าใช้ง่ายนั่งมันตักนั่งยุบจังกระดาษยุบมันยังกินดูบังใบบังดับไอ้ยุบอ่ะซาใช้ในซานในบัตรบองซานนัดในบัตรบองใช่ตอนนั้นนิสกิเธอใช่เต้พวกจังเอาขมายเยอะเคลียครูนกรอพวกนโยบายยุ่นจังเอาขมายกรอให้เวทนี้อัดไอจังตั้งจังให้เราบังคับจับจำหน้าสระทั่วการในขนมสระอันเป็นจำนวนจ้ามันนายรุ่นนึงบางใครตัวนี้เกี่ยบันจังให้มันบังคับจับเตะสระเกย์จังในเทศกาลในสระเกย์หนึ่งประธานอดสุสไดบนอย่างปีขมายประพร้อระบอบนี้เราจบกุ๊กนึงเงียนทำเอาให้นั่นไงเงียนทำเงียนใส่เงี้ยใบซีสองวอลไปยังประขมายอ่ะเมียนน้ำมวยละเต้อยู่บ่อดำตักมวยอยู่ตักใบปูงอบที่นั่นนั่งจ้องจำไรนะก็ปูงอะไรนึกวอลไอ้ประขมายอ่ะวูแช่คลังพองนี่แช่คลังอ่ะแค่ติดมานี่วิเธอใช่จังวิเธอไอ้วิวบำเพ็ญตรอบสมบัติเออประเชี่ยวโฟรัดขมายเอาแคลครูนกรอจังเต้ยดานี่ทรัมป์เต๋ออันนี้คือจะยุทธศาสตร์บอลยูนก็บ้านไม่กำจูไปเกิดตกไอ้คลิปนั่งมีสัมโบน้องเวียเมื่อเดี๋ยวเราเวียนี่มีสัมโบลงคูนอายุไปผัวอยู่โอเคนะครับขอบคุณบางคนได้แต่บ้านตามสนับยมแดงไม่ชอบตามคนยมเมียนประเทศอันบัดปีจังยัยเป็นไต่ประเทศอันบัดจังกระไรยินการสนับเพื่อปีบางคนยื่นจังยมซองมันยัยปกติ
ยังตกอากาศไม่ได้นั่งเสียหยุดเนี่ยพูดยังไงแม่นพับเพียงเย่เต้มาทักน่ะแม็กแม็กอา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 โซ่ขั้วพูดยังไงแม่นอับเพียงเย่ปั้นไตเย่วิ่งเย่ไปรอดไงให้กระดาษคนใส่น่ะจอยมาไรแต่บังตะกรอบเท้าเนาะเนาะอยู่บ่อรอดไงไปไงบ่อก็บ่อการเรียนมาจีวัดเด็ดเลยแต่เรียนเรื่องยังพัวนั่งเวียข้อจอยทำร้ายข้อหาคนใส่หนึ่งแม่นข้อท้องร้านนะข้อจอยทำร้ายข้อป่วยหนึ่งอันจังยัยมังไงวะละงี้มาไพ่วัวมาก่อนยัยมันเอาได้มังไงมังไงบ้านเปลี่ยนยัยปวดมันแค่นั้นลูกแค่นั้นเผาหัวไงเป็นเอาตัวอำเภอกระหุ่นทรายนะกรมทาไรอันจังหนูจ้าสมัยตะขมิ้นหัวเบี้ยมินเปลี่ยนยัยได้เบี้ยเท้าเตี้ยให้เบี้ยกะกาเปิดเปิดบ่อเบี้ยวินาเลยเลิกโกงมันไม่ได้เลี้ยงไหมอันเหม็นเนี่ยปะตาอันยัดจังยัยจราบก็อันยัดได้ได้แต่ต้องหนึ่งพิษสาหัวยุงขนมบ้าอับเลยหุ่นทรายนะขมิ้นขึ้นกรุ๊ปนี้มาเนี่ยจังหนึ่งมันเตี้ยไงคลาสไอ้แบบไอ้ไงคลาไอ้เมียน power เหมือนเต้นไอ้อดพักตักใบบางกับไอ้เจี๊ยคลาใจเลยไอ้ไงคลาไงไอ้เอาคลาเรียนรู้แม่นมันนั่งไงดังอ่ะแม่นถ้าไอ้เอาเปลี่ยนยัยได้คือถ้าเปลี่ยนจะเอาหน้าได้บอกอากาศเมย์จอยมาไรอ่ะคลาแต่บางตะกรอบเราหนึ่งจะเอาตัวตัวเหมือนเต้นนั่งอำเภอเท้าเตี๊ยบบาฟีดักนอนบาฟีนะนั่งละใบจูนในสบายอย่างต่อให้ทำไมยังกับนั่งกลุ่มนี้ยังไงกลุ่มใหม่กลุ่มตัวนี้เพื่ออาสาคนที่จะยืมมาบัตรจัดยืมแต่ยังกลุ่มทำไมยังจะยอมมือวีนะปูยุ่นเยอะวีวีพาไปที่ทำไมบัตรจัดกลุ่มทำไมกลุ่มเรียกกลุ่มใครพอมาบัตรจัดต้องแต่ยังจะยอมไหมโอเคงั้นไปจ้างคลิปนั่งก็ยังส่งไปจับกันนั่งเต้ให้กับจูนโปบองโปไปเชียร์ปวดรัดท้ายแต่บางจูรวมตามตามสำหรับยังตั้งปีเนี่ยไปดามไปจับนี่ส่งจูนโปบองโปมีสกุลเพียบอ๋อส่งไอเตมดาบรามมุกอาจุนเดรชานอายุนเชี่ยมขมาเด็กปุ่มของพลายขมาส่งไอไอ้งอกไตเข้าไอ้บ้านโตโตโตกับบรรดาสารว่าบองโปไปเชียร์ปวดรัดท้ายอามีพร้อมเตะสั่งงานสั่ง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 อาหงส์แซนฉับเตะบ้านเต้ากรอบทำไตเข้างอปัตเตอร์ลูกโอ้ยลูกเอาขึ้นไปก็มาจำแผลนรู้จราจรไปตามพี่นั่งไงตายเขาทำไมขอบคุณจ้าขอบคุณจ้าเรียบเรียบบางเอิญ